އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ތިމާވެށީގެ ދުވަހުގެ ތަހުނިޔާ ތި ހުރިހާ ބޭފުޅުން އަޅުމެންގެ ފަރާތުން އަރިސްކުރަމުން މިއަދު މިގޮތުން އަހުލިހާ ކުދިންނާއެކު ވަޒީރު ނަމުގަ މި ގެނެސްދޭ ޓޯކް ޝޯއަކީ މީ ތިމާވެށީގެ ދާއިރާއިން މި ފާހަގަކޮށްލެވޭ ކަންތައްތަކާ އަދި މި ދެފަރާތުން ކުރިއަށް ގެންދާ ވަރަށް ހާއްސަ ޓޯކް ޝޯއަކާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ. މި ޓޯކް ޝޯއާ އެކީގަ ތިބޭފުޅުންނާ އެކީގަ ކުރިއަށް ދާނީ އަޅުގަނޑު މަރިޔަމް ވަފާ. އަދި ޓޯކް ޝޯ ކުރިއަށް ދާގޮތް މިހާ ހިސާބުން ކުޑަކޮށް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. މިގޮތުން އެންމެ ފުރަތަމަ މަރުޙަބާ އިނގޭތޯ ހުރިހާ މިނިސްޓަރ އަދި ހަމަ ހުރިހާ ކުދިންނަށްވެސް ހަމަ މި ޓޯކް ޝޯއަށް. ޓޯކް ޝޯ ކުރިއަށް ދާނީ މި ފުރަތަމަ ހަމަ ސެގްމެންޓް، ދެ ސެގްމެންޓަކަށް ބަހާލާ އަޅުމެން ކުރިއަށް ގެންދާނީ. ކުރިއަށް ގެންދާއިރު ފުރަތަމަ ސެގްމެންޓްގަ އޮންނާނީ ކުދިންނާ ވަޒީރާ އިންޓަރެކްޓިވްކޮށް ކުޑަކޮށް ކުރިއަށް ގެންދާނީ މިނިސްޓަރ ކުރައްވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ކުދިންގެ ހިތުގަ އުފެދޭނެތާ ސްކޫލް ދައުރުގަ މިނިސްޓަރ ކީއްތޯ ކުރައްވަނީ ތިމާވެށީގެ ދާއިރާއިން. ދެން އަޅުމެންނަށް ސްކޫލް ދައުރުގަ އުޅޭއިރު އަބަދުވެސް އަޑުއިވޭ މި ތިމާވެއްޓަކީ ވަރަށް ނާޒުކު ތިމާވެއްޓެއްކަން ރާއްޖޭގަ އޮންނަނީ. އެހެންވީމަ މިނިސްޓަރއާ މިހާ ގާތުން ސުވާލު ކޮށްލަން ލިބޭ ފުރުސަތުގަ ތި ކުދިން ހިތުގަ އުފެދޭ ސުވާލުތަކާ މިނިސްޓަރގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހަމަ ތި ކުދިންނަށް ފުރުސަތު ލިބިގެންދާނެ މިނިސްޓަރއާ ސުވާލު ކޮށްލަން. ހަމަ އެގޮތަށް މިނިސްޓަރަށްވެސް އަޅުން ފުރުސަތު އަރުވާނަން ކުދިންނާ ކުދިން ތިމާވެއްޓާ ދޭތެރޭ ދެކޭ ގޮތް މި ސްކޫލް ދައުރުގަ އެ އުމުރުގަ އަހާލަން. ތި ކުދިން ދެކޭ ގޮތް. އެ ފުރުސަތު މިނިސްޓަރ އަޅުން އަރުވާނަން ފުރަތަމަ ސެގްމެންޓްގެ ތެރޭ. ދެން ދެވަނަ ސެގްމެންޓްގަ ކުރިއަށް ދާނީ ރާއްޖޭގެ ތިމާވެށީގެ ދާއިރާގަ ހުރި ނާޒުކު ކަންތައްތަކާ ގުޅޭގޮތުން ކުދިންގެ ހިތުގަ އުފެދޭ ސުވާލުތަކާ އެކީގަ މިނިސްޓަރ އަޅުން އެ ފުރުސަތު އަރުވާނެ. އެހެންވީމަ މި ކޮންމެ މި އަޅުމެންގެ މި ޕްރޮގްރާމް ކުރިއަށް ދާނެ ގޮތަކީ. އެހެންވީމަ ފުރަތަމަ މި ހިސާބުން ފުރަތަމަ ސެގްމެންޓާ އެކީގަ އަޅުން ކުރިއަށް ދާނަން. އެންމެ ފުރަތަމަ ސެގްމެންޓް ފެށުމުގެ ގޮތުން ހަމަ ވަޒީރަށްވެސް އަދި ކުދިންނަށްވެސް އިންޓްރޮޑިއުސް ވެލަން، ތައާރަފް ވެލަން ވަގުތުކޮޅެއް އަރުވާނަން. މިނިސްޓަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ. މި އަޅުގަނޑު ނަމަކީ ތޯރިގް އިބްރާހިމް. ދެން އަޅުގަނޑަށް މި ރައްޓެހިންނާ ގޭގެ ހުރިހާ އެންމެންވެސް ކިޔަނީ ތޯބެ އިނގޭތަ. ދެން ގިނަ މީހުން ދަންނަނީ ތޯބެ ނަމުގަ. ދެން ނަމަވެސް މި ތޯރިގް އިބްރާހިމް އަޅުގަނޑު ނަމަކީ. ދެން މި އެންވަޔަރމަންޓް، އެނަޖީ އެންޑް ކްލައިމެޓް ޗޭންޖް ނޫނީ މިނިސްޓްރީ އޮފް އެންވަޔަރމަންޓް އެންޑް އެނަޖީ ނަމުގަ 2013ން 2018އަށް ވެސް މި އަހަރު މިނިސްޓަރުކަން ކުރި. ދެން އޭގެ އިތުރަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައީސްކަމާ ހަވާލުވެވަޑައިގަންނަވައިގެން މި 17 ނޮވެމްބަރުން ފެށިގެން މިހާ ހަމަޔަށް ވެސް މިނިސްޓަރުކަން މި ކުރަނީ. އެހެންނަމަވެސް 17 ނޮވެމްބަރުން 2023ން ފެށިގެން މި އަހަރުގެ ފެބްރުއަރީއާ ހަމަޔަށް ހުރީ މިނިސްޓަރ އޮފް ކްލައިމެޓް ޗޭންޖް އެންޑް އެންވަޔަރމަންޓް ނަމުގަ. ދެން އޭގެ ފަހުން from February until now މި އެ ދެ މިނިސްޓްރީ އެއްވީމަ މިހާރު މި ކިޔަނީ މިނިސްޓްރީ އޮފް ޓުއަރިޒަމް އެންޑް އެންވަޔަރމަންޓް. ޓުއަރިޒަމްގެ ކުރާ މަސައްކަތާ އެންވަޔަރމަންޓް ސެކްޓަރގަ ކުރީގަ މިނިސްޓްރީން ކުރި ހުރިހާ ކަމެއް މިހާރު އެއްކޮށް މި ކުރަނީ. އެހެންވީމަ އެ ދެ މިނިސްޓްރީ މިހާރު އެއްވީމަ މިނިސްޓްރީ އޮފް ޓުއަރިޒަމް އެންޑް އެންވަޔަރމަންޓްގެ މިނިސްޓަރަކަށް މިހިރީ. ދެން މި މަސައްކަތް I enjoyed both، އެންވަޔަރމަންޓް ސެކްޓަރގަސް އަދި މި ޓުއަރިޒަމް ސެކްޓަރގަސް ކުރާ މަސައްކަތް. ދެން ފަހުން އެ ވާހަކަ ކިޔާދޭނަން އެ ކޮބާކަން މި ދެ ކަންތައްތަކުގެ މުހިއްމު ކަމަކީ. But that is what I have to say now for the time being. އެއީ މިނިސްޓަރގެ އިންޓްރޮޑަކްޝަން އެ ދެއްވީ. ހަމަ ތި ކުދިން ފަހަރަކު ކުއްޖަކު ހަމަ މި އިންޓްރޮޑިއުސް ވެލަންވީނު. ފުރަތަމަ މިކޮޅުން ފަށަމާ. އަޅުގަނޑަކީ ފާތިމަތު ޔޫލީ ހުސެން ފަޔާޒް. އަޅުގަނޑަކީ އިސްކަންދަރު ސްކޫލްގެ ދަރިވަރެއް. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު ޒީކް ފައްތާހް. އަޅުގަނޑަކީ ވެސް އިސްކަންދަރު ސްކޫލްގެ ދަރިވަރެއް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ރާހިފް ޝަފީޢު. ދެން އަޅުގަނޑު ކިޔަވަނީ ތާޖުއްދީން ސްކޫލް. އަޅުގަނޑުގެ ނަމަކީ އާޔަން އަޙްމަދު ޞަބާ. އަޅުގަނޑު ކިޔަވަނީ އަމީނިއްޔާ ސްކޫލްގަ. މިކޮޅުން. އަޅުގަނޑުގެ ނަމަކީ އައިޝާ އާޔަން މުޙައްމަދު ދީދީ. އަޅުގަނޑު ކިޔަވަމުން ދަނީ ތާޖުއްދީން ސްކޫލްގަ. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ފުޒަލް ފަރްހަތް އާދިލް. އަޅުގަނޑަކީ ހިރިޔާ ސްކޫލްގަ ކިޔަވާ ކުއްޖެއް. އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު ޑެނިއަލް. އަޅުގަނޑަކީ ދަރުމަވަންތަ ސްކޫލްގަ ކިޔަވާ ކުއްޖެއް. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު ހޫނާ ޝިޔާޒް، ދަރުމަވަންތަ ސްކޫލް ކުއްޖެއް. މިހާރު ހުރިހާ ކުދިންނާ މިނިސްޓަރގެ ވެސް ހަމަ އިންޓްރޮޑަކްޝަން ޕާޓް މި ނިމުނީ. ހަމަ ފުރަތަމަ ސެގްމެންޓްގަ މި ހިމެނޭ މިނިސްޓަރ ވެސް ކުދިންނާ އަދި ކުދިން ވެސް މިނިސްޓަރާ ސުވާލު ކުރުމަށް އަޅުން ފުރުސަތު ހުޅުވާލާނަން ތިމާވެއްޓާ ބެހޭގޮތުން ކުދިން ވެސް އަދި މިނިސްޓަރ ވެސް ދެކިލައްވާ ގޮތާ ގުޅޭގޮތުން. I'll open the floor. އަޅުގަނޑު ކުދިން ކަންނޭނގެ އަހަންވީ. ކުދިން ކަންނޭނގެ ފުރަތަމަ އަހަންވީ ދެއްތޯ؟ ހަމަ ފުރަތަމަ ސުވާލު އެކޮޅުން ފަށަމާ. މި ތިމާވެއްޓާ ގުޅޭގޮތުން މިނިސްޓަރ ސުވާލު. މިނިސްޓަރގެ ޒިންމާއަކީ ކޮބާ؟ މިނިސްޓަރގެ މިހާރުގެ ޒިންމާއަކީ ވަރަށް ބޮޑު ޒިންމާއެއް. އެއީ ތިމާވެށި ހިމާޔަތްކުރަން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރުން. އޭގެ ތިމާވެށި ހިމާޔަތްކުރުމަކީ ރާއްޖޭގަ މި ހުރިހާ ފަރުތަކާ، ފަޅުތަކާ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މި ހުންނަ މި ރަށްރަށާ އަދި އޭގެ އިތުރަށް ރާއްޖޭގެ މި ކަނޑުއަޑީގަ މި ހުންނަ މި ކީކޭ ބުނާނީ ބޮޑެތި މެގަ ފައުނާ އެކި ކަހަލަ ފިޝް، މި ހާއްސަކޮށް މޭރާ، މި ފެހުރިއްސާ، މަޑިޔާ، އެހެންގޮސް މިކަހަލަ ބައިވަރު އެކި ކަހަލަ މި ހިމާޔަތްކުރެވިފަ ހުރި ބައިވަރު އެކި ކަހަލަ މަހުގެ ބާވަތްތައް އެބަހުރި. އަދި އޭގެ އިތުރަށް ކަނޑުއަޑީގަ ހުރި ހުރިހާ ކޮރަލްއާ މި ކަހަލަ މި އެކި ކަހަލަ ކޮރަލްތަކާ މި ކަހަލަ ހުރިހާ އެއްޗެއް ހިމާޔަތްކޮށް، އެއްޗިހި ރަނގަޅު ޒާތުގަ އެ އެއްޗިހި ބެލެހެއްޓޭތޯ ބެލުން. ދެން އަދި އެ ހަލާކުވާ ފަހަރެއްގަ ވެއްޖެއްޔާމު ކޮބާތޯ އެ ހަލާކުވި ގޮތަކީ، އަދި މި އެއްޗިހި ކުރިއަށް އޮތްތަނުގަ ހެއްދޭނެ ގޮތްތަކަކީ ކޮބާ ހިމާޔަތްކޮށް ދެމެހެއްޓުން. ދެން އޭގެ އިތުރަށް މި ހަމަ މި އަހަރެންގެ މެންޑޭޓުގަ ހުރި ކަންތައްތައް ނޫނީ ކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ މި ހިމެނޭ މި ވޭސްޓް މެނޭޖްމަންޓް. ވެމްކޯއާ ދެން ގޮސް މި ރަށްރަށުގަ ރަނގަޅު ގޮތުގަ ކުނި މެނޭޖް ކުރަންޖެހޭ ހުރިހާ ކަމަކަށް ސަރުކާރުން ކޮށްދޭންޖެހޭ ކަންތައްތައް އެކި ކަހަލަ އެސިސްޓެންސް ހެދުން. އޭގެ އިތުރަށް މި އެނަޖީ އަހަރުމެން މި ހުރިހާ ރަށެއްގަ މި ކަރަންޓުގެ ހިދްމަތް މި ފޯރުކޮށްދިނުމަށް އެ ކުރަންޖެހޭ ކަންތައްތަކުގެ ހުރިހާ ޕޮލިސީ ހެދުމާ އަދި އިއާދަކުރެވޭނެ ހަކަތަ ރާއްޖޭގެ އެކި ތަންތަނަށް ސޯލާ އެނަޖީ އަދި ގޮސް އިއާދަކުރެވޭނެ ހަކަތަ ރާއްޖޭގެ އެކި ހިސާބުގަނޑުގަ މި ޕްރޮވައިޑް ކޮށްދިނުމަށް، ޕްރޮވައިޑް ކުރަން ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށް އަދި ކްލައިމެޓް ޗޭންޖް މި މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ރާއްޖެ ކަހަލަ ކުދި ޖަޒީރާ ގައުމުތަކަށް ލިބޭ ގެއްލުންތައް ހޯދާ، އެ ގެއްލުންތަކުން މި ރައްޔިތުން ސަލާމަތްކުރަން ހުރި ކޮންކަހަލަ ކަންތަކެއްތޯ އަދި ރާއްޖެ ކަހަލަ ކުދި ޖަޒީރާ ގައުމެއްގަ އެ ލިބޭ ގެއްލުންތަކަށް ކިހިނެއްތޯ ބޭރު ގައުމުތަކުން ފައިސާ ހޯދާނީ. ދެން އެ ވާހަކަ އެޑްވޮކޭޓްކޮށް ދައްކާ އިންޓަރނޭޝަނަލް މި އެކި ކަހަލަ އެރީނާގަ އަޑުއަހާނެ ކޮޕްގެ ވާހަކަ، މި އެއީ އެ ކޮޕް، މި ކްލައިމެޓް ކޮޕްގެ ވާހަކަ. އެ ދެން ދުނިޔޭގެ އެންމެ ހުރިހާ އެންމެން، ހުރިހާ ދުނިޔޭގެ ގައުމުތަކުގެ ވެރިންނާ، އިސްވެރިންނާ، ކްލައިމެޓް ރިލޭޓެޑް މިނިސްޓަރސް އެންމެން އެއްވާ ތަނެއް. ދެން އަދި އެ މަސައްކަތު ގުޅޭ އޭގަ މި ދައްކާނީ މި ބުނާހެން މި އެކަހަލަ މި ކްލައިމެޓް ރިލޭޓެޑް ވާހަކަތައް. ދެން އަދި އެ ފައިސާ ހޯދުމަށް މި ހުރިހާ ކަންތައް ކުރުމަށް. އަދި އޭގެ އިތުރަށް ހަމަ މި މިނިސްޓްރީގަ ކުރާ ކަމެއް ފެނާ ނަރުދަމާގެ ޕޮލިސީސްތައް، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް ރަނގަޅަށްތޯ ކުރެވެނީ، ހުރިހާ އެންމެންނަށް ފެނާ ނަރުދަމާ ހިދުމަތް ލިބޭތޯ، ރަނގަޅު ފެންތޯ ލިބެނީ، މި ހުރިހާ ކަމެއް ކުރުމަށް. އަދި އޭގެ އިތުރަށް އަޑުއަހާނެ ކަންނޭނގެ އީޕީއޭގެ ވާހަކަ، އެންވަޔަރަންމަންޓަލް ޕްރޮޓެކްޝަން އެޖެންސީ. އެ އެޖެންސީގަ ކުރަންޖެހޭ، އެއީ އެންވަޔަރަންމަންޓަލް ޕްރޮޓެކްޝަން އެޖެންސީ މި ކުރާ ކަމަކީ، އެ ރާއްޖޭގަ އެކި ކަހަލަ މަސައްކަތް ކުރާއިރު، ރާއްޖޭގެ ހުރި ތިމާވެށި ރަނގަޅަށް ބެލެހެއްޓޭތޯ، ހިމާޔަތް ކުރެވޭތޯ، އެ ކަންތައްތައް ކުރަން ހުއްދަ ދިނުން، މަސައްކަތްތައް ކުރަން ހުއްދަ ދިނުން، މި ބޮޑެތި ޑިވެލޮޕްމަންޓް މަސައްކަތް ކުރާއިރު، އެ ފަރުތަކެއް މިސާލަކަށް އެއްވެސް ކަހަލަ ގޮތަކަށް އެއަށް ގެއްލުން ވޭތޯ، ގެއްލުން ވަންޏާމު ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ގެއްލުން ކުޑަކުރަން ކުރަންޖެހޭނެ. އެކަހަލަ ކަންތައްތައް ކުރުން. ހަމަ އެގޮތަށް ރާއްޖޭގަ މި ޔުޓިލިޓީސްތައް، އެއީ ފެނަކަ ވިޔަސް، އެމްޑަބްލިއުއެސްސީ ވިޔަސް، ސްޓެލްކޯ ވިޔަސް، އެހެން ގޮސް މިކަހަލަ ހުރިހާ ޔުޓިލިޓީ ކުންފުނިތަކެއް ރެގިއުލޭޓް ކުރާ ބޮޑީއަކީ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީ، ޔޫއާރްއޭ. އެ ޔޫއާރްއޭ ވެސް އޮންނަނީ މިނިސްޓްރީގެ ދަށުން. އޭގެ އިތުރަށް އަދި ވަރަށް މުހިއްމު ދެ ކަމެއް އޮވޭ. އެއީ މެޓްރޮލޮޖިކަލް ސަރވިސަސް، މެޓް އޮފީސް އަޑުއަހަންތަ؟ މެޓް އޮފީހަކީ އެއީ ދެން ރާއްޖެ ދުނިޔެ މާލޭގެ ނޫނީ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ މި ވެދަ ޕްރެޑިކްޓްކޮށް، ވެދަގެ މި އިންފޮމޭޝަން ޕްރޮވައިޑް މީހުންނަށް ވެސް ކޮށްދީ، ރާއްޖެ އަންނަ މަތިންދާ ބޯޓްތަކަށް މި ފޯރުކޮށްދީ، ރާއްޖޭ ކަނޑުދަތުރުފަތުރު ކުރާ ހުރިހާ އެންމެންނަށް ފޯރުކޮށްދީ، މި ހުރިހާ ކަމެއް ދުރާލާ ފޯރުކޮށްދިނުން. ކިހާ ކޮންއިރަކުންތޯ މިސާލަކަށް މާދަނުން އަނެއްދުވަހު ގަދަވާނެތޯ ކަނޑު ނޫނީ ކިހާވަރަކަށްތޯ ވައި ހުންނާނެ، މި ކަންތައްތަކުގެ ޕްރެޑިކްޝަންސްތައް ހަދާ އެކަންތައްތައް ކުރުން. އޭގެ އިތުރަށް ރާއްޖޭގެ ބަޔޮސްފިޔަރ ރިޒާވްސްތަކެއް އެބަހުރި. އެހެން ބަޔޮސްފިޔަރ ރިޒާވްތައް ބަލަހައްޓާ އޮފީސް ވެސް މިނިސްޓްރީ ދަށުން ހިނގާނެ. އެހެން އެ ވަރަށް ބައިވަރު ކަންތައްތައް އެއީ. ވަރަށް ބައިވަރު ޒިންމާތަކުގެ ވާހަކަ މިނިސްޓަރ ވަރަށް ކުރުކޮށް އެ ވިދާޅުވެދެއްވީ. ދެން އަނެއް ކުއްޖާ ހަމަ ފޯވަޑް ކޮށްލަން ސުވާލު ކޮށްލަން މިނިސްޓަރ. އަޅުގަނޑުގެ ސުވާލަކީ، މިނިސްޓަރ މިނިސްޓަރަކަށް ވެފަ އެންމެ ފުރަތަމަ ކުރަން ބޭނުންވި ކަމަކީ ކޮބާ؟ ވަރަށް މުހިއްމު ސުވާލެއް. ވަރަށް ބައިވަރު ސުވާލު، ވަރަށް މުހިއްމު ސުވާލެއް. ވަރަށް ބައިވަރު ކަންތައް ކުރަން ބޭނުން. އެކަމަށް އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއްކަމަކަށް ބެލީ މި މިނިސްޓަރަކަށް ވުމުގެ ކުރީގަ ވެސް މި ތިމާވެށީގެ މަސައްކަތްތަކުގަ މި ކޮންމެސް ވަރަކަށް އުޅެން. ދެން I myself, I am an engineer, building services engineer. އެއީ ދެން ލައިޓިންއާ، އެއާ ކޮންޑިޝަންއާ، އިލެކްޓްރިކަލް މަސައްކަތް ކުރުމާ މިކަހަލަ ކަންތައް. ދެން އެ މަސައްކަތުގެ ތެރޭގަ އުޅޭއިރު ވަރަށް ބައިވަރު ރިސޯޓްތައް، ރާއްޖޭގެ ބިލްޑިންގްސްތަކާ ރިސޯޓްތަކުގެ އެ ބިލްޑިން ސަރވިސަސް ޑިޒައިން ކޮށްފަ ހުންނާނެ މި އޭރު ޔުނިވަރސިޓީ ނިންމާފަ. ދެން އެހެން ވަރަށް ގިނަ ރާއްޖޭގެ ރަށްތަކަށް މި ދެވުނު، ވަރަށް ގިނަ ތަންތަނަށް ދެވުނު. އެހެންވީމަ، އެ ދެވޭ ތަންތަން ނޯޓުކޮށްގެން އެ މަސައްކަތް ކުރިއިރުވެސް އެއްގޮތަކަސް މި އަނެއް އޭރު ނުދެވި އޮތްތަނެއް ބާއަތޮޅުގަ އޮންނަ ބަޔޮސްފިޔަރ ރިޒާވް. އެ ބަޔޮސްފިޔަރ ރިޒާވެއް ހަދައިގެން އެ މަސައްކަތް ކުރާ ވާހަކަ، އެކަންތައްތައް ކުރާ ވާހަކަ. އެހެންނަމަވެސް މިނިސްޓްރީއާ ހަވާލުވެފަ މި އެ ބާއަތޮޅު ބަޔޮސްފިޔަރ ރިޒާވަކީ މިނިސްޓްރީގެ ދަށުގަ އޮންނަ ތަނެއްކަން މާ އެ ވަކި އޮފީހެއް ހުންނަ ކަމަށް އެއްޗެހި އެނގުނީމަ މި ވަރަށް ބޭނުންވި އެތަނަށް ދާން ގޮސް އެ ބާއަތޮޅު ބަޔޮސްފިޔަރ ރިޒާވްގަ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރަނީ، އަނެއްކާ މި އެ ކަންތައްތައް ރަނގަޅު ކުރަން ކޮން ކަންތައްތަކެއްތޯ ކުރަނީ. So, my first trip is to ބާއަތޮޅު ބަޔޮސްފިޔަރ ރިޒާވް. ބާއަތޮޅު ބަޔޮސްފިޔަރ ރިޒާވަށް ގޮސް، ބާއަތޮޅު ބަޔޮސްފިޔަރ ރިޒާވްގަ ހިމާޔަތްކޮށްފައި މި އަނެއް އެ ސަރަހައްދަށް މޫދަށް އެރި، އެތަނުގަ މަންޓާ ރޭސްތަކާ އެއްކޮށް ސްވިމްކޮށް، ދެން އަދި ހުރިހާ ރިސޯޓްތަކަށް ގޮސް އެތަން ބަލަހައްޓަން އިތުރު މި އެޓެންޝަން ދިނުމަށް އެމީހުން ކައިރީގަ އެދުމަށް މިކަހަލަ ކަންތައްތަކެއް ގާތްގަނޑަކަށް ހަމަ ވެރީ އާލީ އޮން 2013ގެ މި އޭރު މިނިސްޓަރ ކަމާ ހަވާލުވެފަ 2013ގަ ފުރަތަމަ ކުރިކަމަކީ އެ ޖަސްޓް އެތަނުގެ އެ ނެޗުރަލް ބިއުޓީއާ އަދި އެ މެގަ މި މަންޓާ ރޭސް ނޫނީ މެގަ ފައުނާ މި އެއްޗިއްސާ އެއްކޮށް އެ އުޅޭ ގޮތާ އެ ބަލަހައްޓާ ގޮތާ އެއްޗިހި މި ސްޓަޑީކޮށް ނޫނީ އެމީހުންނާ އެއްކޮށް އޭގެ އިންފޮމޭޝަން ހޯދާ އެކަމުގެ ތެރޭގަ ދެން it was very interesting for me. އެހެންވީމަ އެތަން ރަނގަޅު ކުރަން ކުރެވެން ހުރި ކަންތައްތަކެއް ކޮށް، then my plan was then to see more of that kind of biosphere reserves to be developed in the Maldives. އެހެން އެގޮތަށް އެއީ އެންމެ ފުރަތަމަ ކުރި ކަމަކީ. ވަރަށް އިންޓްރެސްޓިން ވާހަކަފުޅެއް. އަޅުގަނޑުގެ ސުވާލަކީ މިނިސްޓަރަކަށް ވާން ބޭނުންވި ސަބަބުތަކީ ކޮބައިތޯ؟ މިނިސްޓަރ ވަރަށް ކީކޭ ބުނާނެ. މި އަނެއް އަސްލު ބޭނުންވި ސަބަބަކީ މި އަސްލު ދެން ސަރުކާރުގަ after university, I came from university in July 1995, after university. އެ ވަރަށް ކުރީގަ ދެން މަސައްކަތް ސަރުކާރުގަ އޭރު އޮންނާނެ ބޮންޑެއް، because I went on a scholarship, government scholarship. So when you come back, ސަރުކާރަށް ޚިދުމަތް ކޮށްދޭން ޖެހޭނެ 7 އިޔާސް އޭރު އޮންނާނެ ބޮންޑެއްގަ ސޮއިކޮށްފަ. އެ ބޮންޑުގަ ސޮއިކޮށްގެން އެ މަސައްކަތް ކުރިއިރު މި، so I learned a lot އަސްލު މި، a lot, and ފުރަތަމަ ރާއްޖޭގެ ބިލްޑިން ސަރވިސަސް އިންޖިނިއަރ ވީމަ ދެން I learned a lot and ވަރަށް ގިނަ ކަންތައްތަކު އެންގޭޖް ވެގެން އުޅެވުނު. ވަރަށް ގިނަ މާލޭގަ ހަދާފަ ހުރި ބިލްޑިންގްސްތަކާ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރަން، ޑިޒައިން ކުރަން ލިބުނު. ދެން އެހެން އުޅުމުގެ ތެރޭގަ މި، އޭޒް މިދަނީ ޓައިމް ޕާސް، ރިއަލައިޒް ވީ އަސްލު ވަރަށް މުހިއްމޭ އަސްލު ރާއްޖޭގެ ސަރުކާރުން ކިޔަވާދީގެން އައިސް ރާއްޖޭގެ މަސައްކަތް ކުރާ ވަރަށް މަދޭ މީހުން، މި ކަންތައްތަކުގަ އުޅޭ މީހުން. އެހެންވީމަ، ބޮންޑު ނިންމާފަވެސް ބޭނުންވީ އަނެއްކާސް މާސްޓަރސް ހަދަން ގޮއްސަ ކޮންމެސް ވަރަކަށް ބޭރުގަ މަސައްކަތްކޮށްފަ އަނެއްކާސް އަންނަން ރާއްޖޭގަ މަސައްކަތްކުރަން، to give my service. އެގޮތަށް މަސައްކަތް ކުރަމުން ގޮސް މި ދެން ރާއްޖޭގަ މި ޕޮލިޓިކަލް މި މަސައްކަތުގަ ހަމަ އުޅެން ލިބިފަ. ދެން ހިތަށް އެރީ، it's time that I give back. އެހެންވީމަ، މި ލިބިފަ ހުރި މި އެކްސްޕީރިއެންސަކާ މި ނޮލެޖެއް އެބަޖެހޭ ރާއްޖޭގަ މި، it's time that I should give back time to develop Maldives. އެހެންވީމަ އެ ޓައިމް ދީގެން މަސައްކަތްތަކެއް ކުރަން ވެގެން ރާއްޖޭގަ މި ހަމަ ގަވަމަންޓުގަ މި މިނިސްޓަރަކަށް ހުރެގެން ވެސް ކޮށްދެވޭނެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް މި ލީޑަޝިޕް ނަގައިގެން ކޮށްދެވޭނެ ކަންތައްތަކެއް އެބަހުއްޓޭ އިނގިފަ ކިޔަވާފަ ހުރި އެއްޗަކަށް. އެހެން that's what I am doing. އެކަމަ އަސްލު ހަގީގަތުގަ ބޭނުމިއްޔާމުން ހަމަ މަސައްކަތް ދޫކޮށްލާފަ އެހެން އަމިއްލަ މި ހަމަ ކޮންސަލްޓަންސީގަ މި އަމިއްލަ ކަންތައްތަކެއް. އެހެންނަމަވެސް މި I think it's also good that you give back your service to the country. އެހެންވެގެން އަސްލު މި ބޭނުންވީ އެ މިނިސްޓަރަކަށް މިނިސްޓަރުކަން ލިބުނީމަ ކޮށްދެވޭނެ ކަންތައްތަކެއް، ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުއްޓޭ. އެ ކަންތައްތައް ފަސޭހަވާނެ، އެ ކަންތައްތައް ކޮށްދޭން. އެހެންވީމަ އެގޮތުން. ހަމަ ގައިމު ސްކޫލް ކުދިންނަށް ވަރަށް ޝައުގުވެރިވާނެ މިހާރު ކުދިން މި ކެރިއަރ ބިލްޑް ކުރަން ވިސްނަމުން ގެންގުޅޭއިރު، އެ ދެއްވި ޖަވާބާ އެކީގަ އުއްމީދު ކުރަން އެ ޖަވާބުން މުހިއްމު ކަންތައްތަކެއް ކުދިންނަށް އެނގޭނެ. ކޮބާ އަނެއް ސުވާލު؟ މިނިސްޓަރގެ މަގާމަށް ދެވުނީ ކޮން ކަންތައްތަކެއް ކޮށްގެން؟ ވަރަށް ބައިވަރު މަސައްކަތް ކޮށްގެން. މި ދެން މިނިސްޓަރ މަގާމަކަށް އާދެވުނީ، އަނެއް އެއްކަމަކީ އެކްސްޕީރިއެންސް. މި ހަމައެކަނި ޓެކްނިކަލް އެކްސްޕީރިއެންސެއް ނޫން. ޓެކްނިކަލް އެކްސްޕީރިއެންސަކީ މި ބިލްޑިން ސަރވިސް އިންޖިނިއަރ. އެހެންނަމަވެސް އޭގެ އިތުރަށް ވަރަށް ބައިވަރު ކަންތައް މި އަލޯންގް ދަ ވޭ ކުރަން ޖެހުން، މީހުންނާ އެއްކޮށް އުޅުމާ، މި މީހުންގެ އިހުސާސްތައް ދެނެގަތުމާ. I was also heavily involved after tsunami. ސުނާމީ އައިރު ރާއްޖޭގަ ހުރި. Maybe you are not born then. އެ ސުނާމީ އައިރު ވަރަށް ބައިވަރު ޑިސްޓްރަކްޝަން އޮތް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ. މި ރާއްޖޭގެ ގިނަ ގޭ ރަށްރަށުގަ ހަމަ މި ބައެއް ރަށްރަށް އެއްކޮށް ހަލާކުވެގެން ދިޔަ. މި އެހެންވީމަ ކަނދޮޅުދޫ ކަހަލަ ރަށްރަށް. So I was involved in from the first day އެ ސުނާމީ މި ރިކޮންސްޓްރަކްޝަންގަ ރާއްޖެ އެހެން ބައިވަރު މީހުންނާއެކު އުޅެން ލިބުން، މި އެ މީސްމީހުންގެ ފީލިންގްސް އެނގުން. އެހެންވީމަ އެ ކަންތައްތަކާ އެއްކޮށް އުޅެން ފެށީމަ އެއްކަލަ މީހުންނަށް މަސައްކަތްކޮށްދޭން އެ ހިތުތެރޭގަ އެ ކަންތައްތައް ވެސް މި ހިތުތެރޭ ވަނީ ވަރަށް އުފާކުރާ ކަމެއް މި މީސްމީހުންނަށް ކަންތައްތައް ރަނގަޅަށް ކޮށްދެވުމަކީ. އެހެންވީމަ އެއާ އެއްކޮށް ހަމަ މަސައްކަތުގަ އުޅުނީމަ މި އޮޕޮޗުނިޓީ ލިބުނީމަ ހަމަ މި ހިތަށް އެރީ this is the right time that I give back the service. އެކަމަ ރަނގަޅަށް މީހަކަށް ލިބިފަ ހުރި އިލްމަކާ އަދި ކުރެވޭ މަސައްކަތުން މީހަކަށް ހެޔޮކަމެއް ކޮށްދެވިއްޖެޔާމު އެ ވަރަށް އުފާކުރާ ކަމެއް. އެހެން އެ ކަންތަކުގަ މި ދެން އައި ތޯޓް މިނިސްޓަރަކަށް ވެއްޖެޔާމު ހަމަ މި ކުރާ ކަންތައްތަކުގަ މީހުންނަށް އެ މީހުންގެ ލައިފް މި އެމީހުންގެ ދިރިއުޅުން ރަނގަޅު ކުރަން ކުރަން ހުންނަ ކަންތައްތަކެއް ކޮށްދެވިއްޖެޔާމު އެއީ ހަމަ އެމީހުންނަށް ހަމަ އުފަލެކޭ. And also for me it was, I was very happy. އާދެ، މިކޮޅު މިފަހަރު ސުވާލު ފުރަތަމަ. މިނިސްޓަރ ފްރީ ގަޑީގަ އެންމެ އެންޖޯއި ކުރާ ކަމަކީ ކޮބާ؟ މިނިސްޓަރގެ ފީލްޑްގަ އެންމެ އެންޖޯއި ކުރައްވަނީ ކޮން ކަމެއްތޯ؟ ފްރީ ޓައިމްގަ އެކި ކަހަލަ ކަންތައް ކުރަން. ފްރީ ޓައިމްގަ މި މިއުޒިކް ވެސް އަޑުއަހަން ވަރަށް ގިނަ. އިނގޭތަ؟ ދެން މި ކޮންމެސް ވަރަކަށް ފޮތް ކިޔަން. ދެން އޭގެ އިތުރަށް ތަންކޮޅެއް ދިގުކޮށް ހޮލިޑޭ ނޫނީ ވަގުތެއް ލިބިއްޖެޔާމު I like ސްނޯކްލިން. ސްނޯކަލް ކުރަން. ރާއްޖޭގެ ވެއްޓާ ވަރަށް ގުޅޭ ކަހަލަ ކަންތައްތަކެއްތަ؟ ދެން އަނެއް ސުވާލު ކޮބާ؟ އަނެއް މިނިސްޓަރ ދިވެހިރާއްޖެއަށް ބަދަލުވާން ބޭނުންވާ ކަންތައްތަކަކީ ކޮބާ؟ ދިވެހިރާއްޖޭގަ ތިމާވެށީގެ ގޮތުންތަ ނޫނީ ޖެނެރަލްތަ؟ ޖެނެރަލް. ބަދަލުވާން ބޭނުންވާ ކަންތައްތައް ވަރަށް ބައިވަރު ދޯ. މި ދެޓް ވީ އެއްކަމަކީ އަސްލު މި ރާއްޖެއަކީ އަބަދުވެސް މި ވަރަށް ސޭފް، ދިރިއުޅެން ސޭފް، ހެޕީ، އަހަރެމެން ހުރިހާ އެންމެންވެސް ވަރަށް ހިތްހަމަޖެހިލައިގެން އުޅޭ ތާކަށް ވުން. މި ވަރަށް ހެޕީ ލައިފެއް ލިވް ކުރާ ތަނަކަށް އަބަދުވެސް ރާއްޖެ ވުން. އޭގަ ދެން and then everybody is educated and މި ހަމަ ހުރިހާ އެންމެންވެސް މި އެޑިއުކޭޓެޑް ހެޕީ ލައިފެއް މި ހުރިހާ އެންމެން އިން ޖެނެރަލް އުޅޭ ތާކަށް ވުން. އެއީ ހަމަ އެންމެ ބޮޑަށް ދެކޭ ހިތްވާ އެއް ކަންތައްތައް. ދެން އޭގެ އިތުރަށް to live a healthy life. Health is very, very important. އެ ހެލްތް ކެއާ ފެސިލިޓީސް ފަސޭހައިން ލިބުން ހުރުމަށް، ބަލިވީމަ ގޮސް ރަނގަޅު ޑޮކްޓަރެއް ކައިރިއަށް ގޮސް ރަނގަޅު ބޭސް ލިބުމަށް. These are things that I wanted to improve, you know, and see always getting better. ކޮބާ އަނެއް ސުވާލު؟ މިނިސްޓަރގެ އެންމެ ބޮޑު ޒިންމާތަކަކީ ކޮބާ؟ ދެންމެ ކުރިންވެސް ބުނިގޮ އެންމެ ބޮޑު ޒިންމާތަކަކީ މި ރާއްޖޭގަ މި ކީކޭ ބުނާނީ މި މިހާރު ޒިންމާތައް ވަރަށް ބޮޑު. މިހާރު މި ތިމާވެށީ ގޮތުން މި ރާއްޖޭގަ މިހާރު ހުރި މި މުހިއްމު ތަންތަން މި ބެލެހެއްޓުމަށް، ހިމާޔަތްކޮށްދިނުމަށް، ކުރިއަށް އޮތް ޖީލްތަކަށް އެތަންތަން ހިމާޔަތްކުރެވޭނީ ކޮން ގޮތަކަށްތޯ؟ ޕްލަސް މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް 24 ގަޑިއިރު ކަރަންޓުގެ ހިދްމަތް ޕަވަރ ލިބޭނެ ގޮތްތަކަކީ ކޮބާތޯ؟ މި އެ ކަންތައްތައް މި ޑިސްޓްރަޕްޓް ވެއްޖާމު ކިހާ އަވަހަކަށް ލިބޭނެތޯ؟ މި ދެން އަގުހެޔޮކޮށް ކަރަންޓު ލިބޭނީ ކޮން ގޮތްގޮތަކަށްތޯ ބެލުމަށް. ދެން އަދި ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުން. That is also one of the very key things. މި ހުރިހާ ރަށެއްގަވެސް ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރާނީ ކިހިނެއްތޯ؟ މި ކުރީގަ ރާއްޖޭގަ މި އޮންނަނީ އެންމެ ކުރީގަ ކުނި ގޮނޑު ކިޔާނީ ދޯ. ނޫނޭ ގޮސް އެ ތަނަކަށް އަޅާލީމަ އޭރު it's not managing. ދެން އެތަނަށް އަޅާލީމަ އެތަނުގެ އެއްޗިހި ހުރެގެން ވީރާނާވެގެން ދާނެ. އެކަމް އޭރު ނުހުންނާނެ މި މިސާލަކަށް ޕްލާސްޓިކް މެޓީރިއަލް. Plastic will stay a longer time. އެހެން އޭރު ހުންނާނެ ފަތް ކުނި. އެހެން އެއްޗެހި އަމިއްލަ ހަލާކުވެދާނެ. ދެން އޭރު ދެން ހަމަ ވަކި ތަނަކަށް ގެންގޮސް އަޅާލާ ނޫނީ ގޮނޑުދޮށަށް އަޅާލާފާނެ. އެކަމު މިހާރު with the development ކުނި ވަރަށް ބައިވަރު ތަފާތު ކުނިތަކެއް އެބަހުރި. ޕްލާސްޓިކް ކުންޏާ، ބެޓްރީ ކުންޏާ، އީ-ވޭސްޓާ، އެހެން ގޮސް ބައިވަރު ވައްތަރުތައް. ހުރިހާ އެއްޗެހި ފަސޭހައެއް ނޫން މެނޭޖް ކުރަން. ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖްކޮށް މީހުންގެ ހެލްތަށް އިފެކްޓް ނުކުރާ ގޮތަށް އެ ކަންތައްތައް ކުރުން ވަރަށް މުހިންމު ކަމެއް. ދެން އޭގެ އިތުރަށް ހަމަ ކްލައިމެޓް ޗޭންޖްގަ މި މޫސުމަށް އަންނަ ބަދަލުތަކުން ރާއްޖެ ދިމާވާ ދަތިތަކުން ސަލާމަތްވުމަށް ކުރަންޖެހޭ ކަންތައްތަކީ ކޮބާތޯ ބެލުމާ، އަދި ބޭރު ގައުމުތަކުގަ ގޮސް އެ ވާހަކަތައް ދައްކާ އެއަށް ބޭނުންވާ އެސިސްޓެންސް ހޯދުން އެ ހަމަ ވަރަށް މުހިންމު ކަމެއް. އެނަޖީ، ކުރީގަ ބުނި އެނަޖީ 24 ގަޑިއިރު ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދިނުން އެއީ ހަމަ ވަރަށް މުހިންމު ކަމެއް. ރައްކާތެރި ގޮތުގަ ފެން ހުރިހާ އެންމެންނަށް ސާފު ބޯފެން ލިބުން. މި ރަނގަޅު ސެނިޓޭޝަން ނޫނީ ހަމަ ސްވެރޭޖް ސިސްޓަމެއް ރަށްރަށުގަ ހުރުން. އެވެސް ހަމަ ޒިންމާއެއް އެއީ ދެން. އަޅުގަނޑުގެ ސުވާލަކީ، މިނިސްޓަރގެ މުޅި ކެރިއަރއިން މިނިސްޓަރއަށް ކުރެވުނު އެންމެ ބޮޑު ކަމަކީ ކޮބާތޯ؟ ކެރިއަރގަ އެންމެ ކުރެވުނު އެންމެ ފާހަގަކޮށްލެވޭ ބޮޑު ކަމަކީ ކޮބާތޯ؟ ވަރަށް މުހިންމު ސުވާލެއް ތީ. ދެން there's one thing ހަމަ ވަރަށް ބުނި ޕްރައުޑްލީ މި އެ ކުރެވުނު ކަންތައްތަކުގެ ތެރެއިން އެއްކަމަކީ މި އަނެއް އެއީ މި މިނިސްޓަރަކަށް ހުރެގެން ކުރެވުނު ކަންތައް އަނެއް ގޮތަށް ހަޔާތުގަވެސް ކުރެވުނު އެ ބޮޑު މުހިންމު އެއް ޗޭންޖަކީ މި ކުރީގަ މި ބިފޯ 2015، 2014 ރާއްޖޭގަ މި ކުނި މެނޭޖް ކުރުން އެ އެއްވެސް ގޮތަކަށް ރަނގަޅު ގޮތުގަ ކުނި މެނޭޖެއް ނުކުރެވޭ. ދެން އެކި މީހުން އެކި ގޮތަށް ގޭގޭގަސް އޭރު މާލޭގަސް ކުނި ގޭގެއިން ގެންދާނީ މި ރާއްޖޭގަ އުޅޭ ބޭރު މީހުން ބައިސްކަލްގެ ދެފަރާތުގަ ކުނި އަޅުވައިގެން ބައިސްކަލްގަ ދެން ދާނެ. ދާއިރު އެއްޗިހި ވެރޭނެ ދެފަރާތަށް ކުނިތައް ވެރެމުން ދާނެ. އޭގަ ހުންނާނެ ކުނިވާ ޒާތުގެ އެއްޗެއް. ދެން އެ ދާ މީހަކު ނުނަގާނެ. ދެން އެހެން މީހުން ނަގާނެ. ދެން ކޮންމެ ދުވަހަކުވެސް ހަވީރު އަނެއްކާ ނޫނީ ޕިކަޕެއްގަ ގޮސްދާނެ މައްޗަށް ކުނި އަޅަން. ދެން ހަމަ ދުވާ ވަހުން ހަމަ އެއްގޮތަކަސް ހަމަ ނޭވާލާންވެސް އުނދަގޫވާވަރަށް ދުވާ. އެހެން މިގޮތަށް މާލޭގަސް އޮތީ މިގޮތަށް. ދެން ހަމަ އެންމެ ބޮޑު ޝަކުވާއެއް އަންނަނީ އެ ކަންތައްތަކު ތިލަފުށީގަ މި ހަމަ މި ދުން އަރައިގެން މި ބުނި އެ ތިލަފުށީ މި އަލިފާން މި ކުނިތައް ރޯކޮށްފަ ހުންނާނެ. ދެން ތިލަފުއްޓަށް ކުނި ގެންދާއިރުވެސް މި ހަމަ އޭގަ މި ގެންދާ މިސާލަކަށް ވެސަލްއެއްގަ މޫދުގަ އޮންނަ ވެސަލްއެއްގަ މޫދަށް ކުނިތައް އެޅެމުން ދާނެ. There was no regulation, ރެގިއުލޭޓް ކުރާނެ ގޮތެއް ނެތް. މާލޭގަ ވެސް ކުނި ގެންގޮސް އެތައް ދުވަހަކު ތަނެއްގަ ބަހައްޓާފަ ބައެއް ފަހަރު އެތަންތާ ރޯވެސް ވޭ، ރޯވެގެން ސްކޫލްތައް ވެސް ބަންދު ކުރާ ދުވަސް ވެސް ދާނެ. ދެން ހަމަ ކުނި ވަސް ވާނެ، މެހި އެހާ ގިނަވާނެ. ބައެއް ދުވަސް ތިލަފުށިން ރޯކުރީމަ މާލެ މެއްސާ ދުމާ އެހާ ގިނަވާނެ. So it was a disaster at that time. އޭރަށް ބަލާ. އެހެންވީމަ އޭރު ކުރެވުނު އެންމެ މުހިއްމު ކަމަކީ ވެމްކޯ، އެ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން އެ ވެމްކޯ ހަދާފައި ކުންފުންޏެއް. އެހެންނަމަވެސް އެ ކުންފުނި was just a bare company. އެ ކޮމްޕަނީ ގެ މި ކޮމްޕަނީ ލިބުނީމަ، އެ ކޮމްޕަނީ ގޮތަށް މި ހަވާލުކުރި، އަހަންނާ ހަވާލުކުރީމަ، އޮފީހަށް އެ ކޮމްޕަނީގެ ނަންބޯޑެއް ގެނައި. ގެނެސް ކޮމްޕަނީގެ އޮފީހުގެ ތެރޭގަ ކުޑަކުޑަ ތަންކޮޅެއްގަ އިންކިއުބޭޓް ކުރި. އިންކިއުބޭޓް މީންސް އެތަނަށް ފުރަތަމަ ގެންނަންޖެހޭ މި މެނޭޖް ކުރަން ގެންނަންޖެހޭ މީހަކު މެނޭޖް ކުރަން ގެނެސް، އަނެއްކާ އޭގެ އިތުރަށް ދެން ހުންނަ މީހަކު ގެނެސް އެތަނަށް އެ ކުންފުނި މި މެނޭޖް ކުރަން ބޭނުންވާ ޑޮކިއުމެންޓޭޝަންއާ ފައިސާއާ ހަމަޖައްސާ މަޑުމަޑުން މަޑުމަޑުން ބޮޑުކުރަމުން ގޮސް މިހާރު މި މާލޭގެ ސަދަން، ސައުތް ވެސްޓް ސައިޑުގަ އެހެރަ ތަން ވެސް އެއީ ހަމަ އޭރު މޫދުގަ އޮތް ތަނެއް. ދެން އޭރު އެތަން މިހާރު ހިއްކާފައި އޮތީ. މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެ ހިއްކުމުގެ ކަންތައްތައް އުޅުއްވީ ވެސް. އިނގޭތޯ. ދެން އޭރު އެތަން ހިއްކާ ނިންމާފަ އަޅުގަނޑުމެން މިނިސްޓްރީއާ ހަވާލު ކުރީމަ ދެން އެ ހިސާބުން މި އެތަނުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ހެދުމުގެ ކަންތައް ކުރަން ވެގެން ވޯލްޑް ބޭންކާ އޭޝިއަން ޑިވެލޮޕްމަންޓް ބޭންކުން ލާރި ހޯދައިގެން މިހާރު މިގެންގުޅޭ ޓްރަކްތަކާ އެއްޗެހި ގެނެސް މީހުން ހޯދާ. ދެން އޭރު ދިވެހިން އެންމެ ގިނަވާނީ ވެސް ވެމްކޯގަ ދިވެހިން އެތަނަށް ވައްދާ ޓްރޭންކޮށް، މި ކަންތައްތައް ސަކްސެސްފުލްކޮށް އޭރު ކުރެވުނީ. އެ ކުރެވުނު ކަމަކީ it was something that was challenging and it was something، ހަމަ ވަރަށް ވަރަށް އުފާކުރި ކަމެއް އެ ޗެލެންޖިން ކަންތައް. އެހެންނަމަވެސް އަދިވެސް ހަމަ there are still lot of challenges. އެހެންވީމަ މިހާރުވެސް ހަމަ އެ ކަންތައް އިމްޕްރޫވް ކުރެވޭތޯ. މިހާރު ނޮޓް އޮންލީ މާލެ، މިހާރު މުޅި ރާއްޖޭގަ އެބަޖެހޭ އެ ކަންތައްތައް ކުރަން. މިހާރު ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ކުނި މެނޭޖް ކުރާ މި މެނޭޖްމަންޓް ސެންޓަރެއް ހަދަންޖެހޭ. ދެން އެއްރަށުން އަނެއް ރަށަށް ކުނި އުފުލަނީ ކިހިނެއްތޯ ހަދަންޖެހޭ. ހަމައެކަނި މާލެ ކުނި ގެނެސްގެނެއް އެ މެނޭޖެއް ނުކުރޭ. ރާއްޖޭގެ ދެތިން ތަނެއްގަ ކުނި މެނޭޖް ކުރާ މި ބޮޑެތި މި ރީޖަނަލް ފެސިލިޓީސް ހުންނަންޖެހޭ ތިލަފުށި ގޮތަށް. އެހެންވީމަ، I invite you to come with me to Thilafushi one day. އިނގޭ، މިތާ ތިބޭ ބޭފުޅުން އަރިހު ދަންނަވާނެ އެއްދުވަހު ދާން. ތިލަފުށީގަސް އެ how the whole system is running. މިހާރު މި ކުރާ ކަން. އެހެންވީމަ، މި ހުރިހާ ކަމެއްގަ މި ސްޕިއަރހެޑް ކޮށްގެން އެ މަސައްކަތް މިހާތަނަށް ގެނައުމުންއިރު ހަމަ އިސްކޮށް އުޅުނު މީހެއް ގޮތަށް އެ ކަންތައްތައް ކުރެވުނީ ވަރަށް އުފާވޭ. That was something I think that I، މި މަސައްކަތުގަ ހަމަ ވަރަށް ގާތްކޮށް އުޅޭ އެ ކަންތައްތައް ކުރަން އުޅުނު އިސް މީހެއްގެ ގޮތުން ކުރެވުނު ކަންތައްތަކާ ދޭތެރޭ ވަރަށް މި ޕްރައުޑްވާ. ހަމަ ގައިމުވެސް އޭރު ހަމަ މި މަސައްކަތް ފެށިގެން އައިއިރު ނޫނީ އޭގެ ކުރިން މާލެ އޮތް ގޮތާ، މާލެ ކުނި މެނޭޖް ކުރަމުން އޭރު ދިޔަ ގޮތާ، މެނޭޖެއް ނޫން މިނިސްޓަރ ތި ފާހަގަކުރެއްވި ގޮތަށް އޭރު ކުރަމުން ދިޔަކީ ހަމަ ޖެހުނު ދިމާލަކަށް ކުނި އަޅަމުން ދިޔައީ ދެންނެވިދާނެ. ދެން މާލެ ބޭރުގަ އޮންނާނެ ދޯންޏެއް ކުނި ގެންދަން ތިލަފުއްޓަށް. އެމީހަކު އަތުގަ ހުރި ބާރެއް ލާފަ އުކާލަން ވެއްޖެ. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ފެނިގެންދޭ. ދެން ހަމަ މިހާރު މި ކުދިންނަށް ވީއިރު މިއޮތީ ނިޒާމް ވަރަށް ބޮޑަށް ބަދަލުވެ ހަމަ މި ޕިކަޕެއް ނޫނީ އެކަން ޓްރަކެއް މި އަންނަނީ ކުނި ބަލާ ކުދިން ގޭ ހަމަ ގޭ ދޮރާ ހިސާބަށް. އޭރު މިހެނެއް ނޫން އޮތީ. ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ މުހިންމު ވާހަކަތަކެއް ކުދިންގެ ހިތުގަ އުފެދުނު ސުވާލުތަކުގެ ތެރެއިން މިނިސްޓަރގެ މަސައްކަތާ ގުޅޭގޮތުން ކުރެވިގެން ގޮސް. އެހެންވީމަ މި ސެގްމެންޓް އަޅުމެން މިހާ ހިސާބުން ކުރުކޮށްލާނީ. ކުރިއަށްވެސް ހަމަ މުހިންމު ސެގްމެންޓެއް އެބަހުރި. ނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު އެ ސެގްމެންޓާއެކީ ބައްދަލުކޮށްލާނަން. މި އީދުގެ އުފަލުގަ ބައިވެރިވެލާ، ނުވާށޭ އެކަކުވެސް ބައިވެރި ނުވާ. އުފާވެރި އަޟްޙާ އީދުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އީދޭ މީ އުފާ، އީދޭ މީ މަޖާ، އީދޭ މީ ފޯރި ގަދަވާ. ޝީޝާ ޕްރެޒެންޓްސް ބޮޑުއީދު 1446. މެއިން ސްޕޮންސަރ، އެމްޔޫ ސްޓޯ، މީޑިއާ ނެޓް، އުރީދޫ މޯލްޑިވްސް، ދިރާގު، އައިކެއާ، ބްރޫ އެންޑް ފީސްޓް. ކޯ ސްޕޮންސަރ، ސޯސަން ފިހާރަ. ގިފްޓް ޕާޓްނަރ، ކޮކީ. I'll go home first. No need, I have everything. އުރީދޫގެ 20 ވަނަ އަހަރު ކޮންމެ 20 ދުވަހަކުން އުމްރާ ދަތުރެއް. އުރީދޫގެ ހުރިހާ ކަސްޓަމަރުންނަށް 250 ރުފިޔާ ހޭދަކުރައްވައިގެން ފަސޭހަ ކަމާއެކު ބައިވެރިވެލެއްވޭނެ. ޕޯސްޓްޕެއިޑް ބިލް، ސުޕަނެޓް ބިލް ދައްކަވައިގެން ރާސްޓަސްއެއް ނުވަތަ އެޑޯންއެއް ނަންގަވާ. މި ޕްރޮމޯޝަންގެ އެންމެ ބޮޑު އިނާމަކީ ދެ މީހަކަށް ޙައްޖު ދަތުރެއް. ކޮންމެ 20 ދުވަހަކުން އުމްރާ ދަތުރެއް. އުރީދޫއާއެކު 20 އަހަރު. Life's good. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. However, Home First, no need, I have everything. ކޮބާ، އުދުހިލަން ތައްޔާރުތަ؟ މިއޮތީ އެވަގުތު އައިސް ޖެހިފަ. ލަޓްނޯ ބޮޑު އުފާ ޕްރޮމޯ. މި ޕްރޮމޯގަ ބައިވެރިވުމަށް 4 ލިޓަރ ލަޓްނޯ ޖޫސް ބައްލަވައިގަތުމަށްފަހު ރިސިޕްޓުގެ ފޮޓޯއެއް ޕޯޓަލްއަށް އަޕްލޯޑް ކޮށްލައްވާ. ކޮންމެ ފިހާރައަކުން ވެސް ބައްލަވައިގަނެވޭނެ. ރާއްޖޭގެ ކޮންމެ އެއާޕޯޓަކަށް ވެސް ދަތުރުކޮށްލުމުގެ އުފާ. ލަޓްނޯ ބޮޑު އުފާ ޕްރޮމޯ. ބައިވެރިވެލައްވާ. ލަޓްނޯ އޮތޮރައިޒްޑް ޑިސްޓްރިބިއުޓަރ، އެމްޔޫ ސްޓޯރ. I can see the world better. ސްޕެއިންގެ ކޮލިޓީ ރަނގަޅު ރަހަމީރު އޮލިވް އޮއިލް ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ސޯސަން ފިހާރަ. However, Home First, no need, I have everything. މި އީދުގެ އުފަލުގަ ބައިވެރިވެލާ، ނުވާށޭ އެކަކުވެސް ބައިވެރި ނުވާ. އުފާވެރި އަޟްޙާ އީދުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އާދެ، ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިމާވެށީގެ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދާ މި ޝޯއަކީ މީ އަހުލިހާ ކުދިންނާއެކު ވަޒީރު މި ނަމުގަ ކުރިއަށް ގެންދާ ހާއްސަ ޓޯކް ޝޯއެއް. މި ޓޯކް ޝޯގެ ފުރަތަމަ ސެގްމެންޓްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނީ ކުދިން ވަޒީރާ ވަޒީރުގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ހިތުގަ މި އުފެދޭ ސުވާލުތަކާ އަމާޒުކޮށް، ސެގްމެންޓް ދޭއްގަ އަޅުމެން ކުރިއަށް ގެންދާނީ ތިމާވެށީގެ ދާއިރާގަ ރާއްޖޭގެ މި ނާޒުކު ވެއްޓާ ގުޅޭ ގޮތުން ކުދިންގެ ހިތުގަ އުފެދޭ ސުވާލުތަކާ ބެހޭ ގޮތުން ހަމަ ވަޒީރާ އަމާޒުކޮށް ކުދިން ކުރަން ބޭނުންވާ ސުވާލުތަކާ ގުޅޭ ގޮތުން. މިގޮތުން އެންމެ ފުރަތަމަ މިފަހަރު ސުވާލުތައް ފަށާނީ ކަނާތްފަޅި. ކޮބާތަ ސުވާލަކީ؟ ރާއްޖޭގަ ކިތައް ސޭންޑް ބޭންކުތައް ހުންނަނީ؟ ރާއްޖޭގަ ކިތައް ސޭންޑް ބޭންކް އޮވޭތޯ؟ ވަރަށް، ވަރަށް މުހިއްމު ސުވާލެއް. އިނގޭ ދޯ މި ސޭންޑް ބޭންކް އެއީ މި އަނެއް ގޮތަށް ވަރަށް ފްލުއިޑް އެއްޗެއްކަން. އެހެންވީމަ ރާއްޖޭ ކިތައް ސޭންޑް ބޭންކް އޮވޭތޯ އެއީ އަސްލު މިއަދު ސޭންޑް ބޭންކް އޮވެފަ މާދަމާ ނެތިވެސް ދާނެ. އެހެންވެ އެ ސީދާ އެ ބުނާކަށް ނޭނގެ. އެހެންވީމަ އެ ސޭންޑް ބޭންކަކީ އަބަދުވެސް މި ސޭންޑް ބޭންކް އުފެދުމަށް ކިޔާ ނަން އިނގޭތަ؟ ނޫނީ ސޭންޑް ބޭންކް އުފެދޭއިރު އެ ވޮޑެނީ. އެ ދިވެހި ބަސް ދެން އިންނަ އެ ގިރަނީ. އެ ގިރައިގެން ވެސް ގޮސްދާނެ އެ ދުވަހެއްގެ އޮއެ ހުރި ގޮތުން ނޫނީ ރާޅު ހުރި ގޮތުން. އެހެންވީމަ ސީދާ އެ ގޮތަކަށް ބުނާކަށް ނޭނގެ. ހަމަ އެއްދުވަހު ސޭންޑް ބޭންކެއް އޮވެފަ އަނެއްދުވަހު ނެތިވެސް ދާނެ. ސޯ، އެ ފްލުއިޑް ނަމްބަރެއް އެ ގޮތަކަށް ހުރި އެއްޗެއް ނޫން އެއީކީ. އެހެންވީމަ އެ ސީދާ އަދަދެއް ގޮތަކަސް ނޭނގެ. ހަމަ މި after tsunami there was no sand bank. ވަރަށް ފިއު ސޭންޑް ބޭންކްސް ހުރި. އެ ހުރިހާ ވޯޓަރ އެއްކޮށް، އާ ވޯޓަރ އެއްކޮށް ގިރާލަން ދިޔައީ. ސޯ، އެހެންވީމަ އެ ގޮތަކަށް ނޭނގެ އަސްލު ކިހާ ކިތައް ސޭންޑް ބޭންކް ކަން. ކޮބާ އަނެއް ސުވާލު؟ އަނެއް އަޅުގަނޑުގެ ސުވާލަކީ، ދިވެހިރާއްޖޭގެ އަނެއް ބްރިޖްގަ އިންނާނެ ނޫން ސޯލަ ޕެނަލްތައް. އެ ސޯލަ ޕެނަލްގެ، ސޯލަ ޕެނަލްގެ ކިހާ އެނަޖީ، ލައިކް، އޭގެން ޖެނެރޭޓް ވަނީ؟ އެ އުފައްދާތޯ ދޯ؟ ހުޅުލޭގަ ދާއިރު ދޯ؟ މި އެތަނުގަ މިހާރު އުފައްދަނީ 5.5 މެގަވޮޓް. ދެން އެއީ ކީކޭ ބުނާނީ؟ މި 5.5 މެގަވޮޓަކީ ގާތްގަނޑަކަށް މި ރަށަކުން ބަލާކަމަށް ވަންޏާމު މި ލެޓްސް ސޭ މި 5000ގެ މީހުން އުޅޭ ރަށެއް، މިސާލަކަށް 5000 މީހުން އުޅޭ ރަށެއްގަ ކަރަންޓު ބޭނުންވާ ވަރު ގާތްގަނޑަކަށް. ކުޅުދުއްފުށީގަ 6 މެގަވޮޓް. ހަމަވޭ ގޮތަށް. އެހާކަން ހާވަރު ދެން. ސޯ، ކުޅުދުއްފުށި ނޫނީ ނައިފަރު ނޫނީއާމުން އޭދަފުށި ތަންތަނުގަ ދެން ގާތްގަނޑަކަށް އެހާކަން ހާވަރު ބޭނުންވާނެ. ފައިވް، އެހެންވެ އެވަރު އުފައްދާ މި އެތަނުގަ. ދެން އެކަމަކު މީގަ ސޯލާ ޕެނަލްގެ މުހިއްމު ކަމަކީ what you have to understand is ލައިކް ވަރަށް ބައިވަރު ސްޕޭސް ބޭނުންވާ އެއްޗެއް ސޯލާ ޕެނަލް. ސޯ، އެތަނުން މުޅި އެތަނުގަ އޮތީ 5.5. އެހެންވެ ގާތްގަނޑަކަށް މިހެން 1 މީޓަ، މިހެން ދިގުކޮށް 7 މީޓަ އިންނަ ތަނެއްގަ ގާތްގަނޑަކަށް 1 ކިލޯވޮޓް މި އުފެއްދެނީ. 1 ބައި 7، 7 ސްކޮޔާ މީޓަރސްގަ މި އުފެއްދެނީ ގާތްގަނޑަކަށް. މިހާރު ދެން އެއަށްވުރެ ކުޑަވޭ، 6 ވަރުން ވެސް ވެގެން އަންނަނީ. އެހެންވެ މި އެހެން ވަރަށް ބޮޑު ސްޕޭސެއް ބޭނުންވާ ކަމެއް. އެހެންނަމަވެސް މުޅި އެތަނުން އުފެއްދެނީ މި 5.5 މެގަވޮޓް. ކޮބާ ސުވާލު؟ ރާއްޖޭގެ ފޮސިލް ފިއުލް ބޭނުންކުރުން ހުއްޓޭނީ ކިހާ ދުވަހަކުންތޯ؟ ވަރަށް އަވަހަށް ހުއްޓޭނެ، ހުރިހާ އެންމެންވެސް ބޭނުންވަނީ ދޯ އެއީ. ބަޓް މި ރާއްޖޭގަ މި ރާއްޖެއަކީ މި ފޮސިލް ފިއުލްއަށް ނޫނީ ޑީސަލް ފިއުލްއަށް މި އެންމެ ބޮޑު، އެންމެ ގިނައިން ބޭނުންކުރަނީ ޑީސަލް ދެން ޕެޓްރޯލް. ޑީސަލްއާ ޕެޓްރޯލްއަށް އެ އިމްޕޯޓް ކުރަނީ ރާއްޖެއަށް. މި ރާއްޖޭން ލިބޭ ޓުއަރިޒަމުން ލިބޭ ފައިސާ ނޫނީއާމު ރާއްޖޭގެ އިކޮނޮމީއަށް ލިބޭ ފައިސާގެ ގާތްގަނޑަކަށް 15% ބޭނުން މިކުރަނީ ފިއުލް އިމްޕޯޓް ކުރަން ރާއްޖެ. So, if we can reduce that amount، މި ތެޔޮ ގަންނަ އެ މަދުކުރަމުން ދެވިއްޖެޔާމުން އެއީ ރާއްޖޭގެ މި އެހެން ކަންތައްތައް ކުރަން ކުދިންގެ ކިޔެވުމަށާ، ހެލްތް ކެއާއަށާ، ޕާކްސް އެހެން ކަހަލަ ކަންތައްތަކަށް ފައިސާ ބޭނުން. އެހެންވީމަ ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ އެ ފޮސިލް ފިއުލް ނޫނީ ޑީސަލް މި ޕެޓްރޯލް، ޑީސަލް އެއްޗިހި މަދުކުރަން ކުރެވެން ހުރި ކަންތައްތައް. But to do that we have to do a lot of things. އެކަމަކު ރައީސުލްޖުމްހޫރިއްޔާގެ ޑޮކްޓަރ މުއިއްޒުގެ އެއް ޓާގެޓް އެއީ by 2028 މި to reduce, to produce 33% of the electricity in the Maldives by renewable energy. ފޮސިލް ފިއުލް މަދުކުރަންޏާ ރިނިއުވަބަލް އެނަޖީގެ ގިނަ ކުރަންޖެހޭ. So that is what we are working on. މި at least 33% މި އަނެއް މި މަދުކުރަން. 33%ން ރިނިއުވަބަލް އެނަޖީ މި އިލެކްޓްރިސިޓީ ރާއްޖޭގެ މިހާރު އުފައްދާ ކަރަންޓުގެ 33%އަކީ ރިނިއުވަބަލް އެނަޖީ އުފައްދާ. އެހެންވީމަ އެކަންތައްތައް ކުރަން މި by 2028. އެހެންވީމަ ވަރަށް ބައިވަރު މަސައްކަތް ކުރަންޖެހޭ އެއްކޮށް މި މަސައްކަތް މި ހުއްޓާލަންޏާ ފޮސިލް ފިއުލް. އެއީ ހަމައެކަނި އިލެކްޓްރިސިޓީ ޖެނެރޭޓް ކުރަން ރާއްޖެ އެތެރެކުރާ މި ތެލުގެ 50% މި ބޭނުން ކުރަނީ އިލެކްޓްރިސިޓީ ޖެނެރޭޓް ކުރަން. އަނެއް 50% ގާތްގަނޑަކަށް 45 to 45 or more މި ބޭނުން ކުރަނީ ޓްރާންސްޕޯޓޭޝަން. ދޯނި ފަހަރާ، ބޯޓު ފަހަރާ، ސްޕީޑް ލޯންޗް ފަހަރާ، ކާރާ، ލޮރީއާ، މި ހުރިހާ އެއްޗެއް. ސޯ، އެއަށްވެސް އެބަޖެހޭ އެފިޝަންޓްކޮށް މަދުން ބޭނުންކުރަން ކުރާ މި އިންޖިން މި ޑީސަލް ނޫނީ ޕެޓްރޯލް ކޮންސިއުމް ކުރާލެއް މަދުން ބޭނުންކުރާ އެފިޝަންޓް އިންޖިންސް ހޯދަން، އެފިޝަންޓް އެއްޗެއް. އެކަމަކު މިހާރު ސަރުކާރުން މި ކުރާ އެއްކަމަކީ މި މާލެ ތެރޭގަ މި ގެންގުޅޭ ޓެކްސީ، އާ ޓެކްސީ ލައިނެއް މި މިހާރު އުފައްދަވާފަ، ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދަވާ އެ ޓެކްސީ ލައިނަކީ އެއީ މި އިލެކްޓްރިކުން މި ދުއްވާ ކާރަށް ހެދުން. ދެން އޭރުން ވެސް ވާގޮތަކީ މި އެ އިލެކްޓްރިސިޓީ އެ ކާރު ބެޓްރީ ޗާޖު ކުރާނީ މި ޑީސަލް. އެހެންނަމަވެސް މި އޭރުން ރަށުތެރޭގަ މި ހުންނަ މި ކޮންޖެޝަންއާ މި ފިއުމްސާ މި ކަހަލަ އެއްޗިހި މަދުވެގެން ދާނެ. އެކަމަކު އީ ކާރު ބޭނުންކޮށްގެން ޔާނީ އިލެކްޓްރިކް ކާރު ޗާޖު ކުރަނީ ރިނިއުބަލް އެނަޖީން ވެއްޖެޔާމު ދެން އޭރުން އެ ހިސާބަށް ދެވުނީ. އެހެންވެ މިކަހަލަ ބައިވަރު ބައިވަރު ކަންތައް އެބަހުރި ކުރަން އެއްކޮށް މި ފޮސިލް ފިއުލް މަދުކުރާ ކަން. ދެން އަދި އޭގެ އިތުރަށް އަހަރެން އަމިއްލައަށް މި ކުރާ ކަންތައް ގޭގޭގަ މި ކީކޭ ބުނާނީ ބޮކި ދިއްލާލާފަ ބޭރަށް ނައްޓާލުން. ދެން ނޫނީ ހަމަ އެއާކޯން ޖައްސާފަ ނައްޓާލުން. އެއާކޯން ބޭނުން ނުވާވަރަށް ފިނިކުރުން. މިކަހަލަ ހުރިހާ ކަމެއް ވެސް މި ހަމަ އަމިއްލައަށް we have to get ourselves educated and make sure that we don't do that kind of wasting energy. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ކޮށްގެން ވާނީ. So it will take a long time, but we have started that work. އެހެންވީމަ މިއަދުން ފެށިގެން ކޮންމެ ކުއްޖަކު ވެސް ވިސްނަންވާނެ ގޭގަ ބޮކި ނިއްވާލާފަ ކޮޓަރިން ނިކުމެ ގެއިން ނިކުމެގެން ދިއުމަށް. ކޮބާ މިކޮޅުން އޮތް ސުވާލަކީ؟ ޖޫން 1ގަ ކަރަންޓު ދިޔައިރު ސްކޫލްތަކުގަ ހުރި ސޯލާ ޕެނަލްތައް ވަރކް ނުވީ ކީއްވެތޯ؟ That's a good question. އެއީ އިއްޔެ ނޫން އިހަށްދޯ ދޯ. މުޅި މާލެ ސަރަހައްދުން ކަރަންޓު ދިޔަ. That means މާލެ، ހުޅުމާލެ އެންޑް ހުޅުލެ އެއާޕޯޓް. ދެން މި ސްކޫލްތަކުގަ ހުންނަ ސޯލާ ޕެނަލްތަކަކީ އެއީ ސްޓޭންޑް އަލޯން އެއްޗެއް ނޫން. އެ ސްކޫލްތަކުގަ ހުންނަ ސޯލާ ޕެނަލްސް އިންނަނީ މާލޭގަ ހުންނަ ގްރިޑަށް ގުޅާފަ. މާލޭގެ އިންޖިނުގެ ނިކުމެގެން ނޫނީ ޕަވަރ ހައުސް ނިކުމެގެން އައިސް ކޭބަލެއް އައިސް އިންނަނީ ސްކޫލަށް ވަދެފަ އިންނަނީ ބޮޑު ފޮއްޓެއްތާ. އޭތިން ދެން މި ހުންނަނީ ކަރަންޓު ދިން. އެހެންވީމަ ސްކޫލުގަ ހުންނަ އެތި ހުންނަނީ އެއްކަލަ އެއްޗެއް ގުޅާފަ. އެހެންވީމަ މުޅި އެތިން ކަރަންޓު ދިޔާމަ ސްކޫލުގަ ޖަހާފަ ހުރި ސޯލާ ޕެނަލްތަކަކުން އެކަންޏެއް މުޅި ސްކޫލަކަށް ކަރަންޓެއް ނުދެވޭ. ސޯ، އެހެންވީމަ އޭތި ވަކިން ގުޅާފަ ހުރި ނަމަ ކޮންމެސް އެއް ބައެއް ދިއްލިދާނެ. އެކަމަކު the system is that you connect it to މި ބޮޑު ޕޮޓަކަށް ކަނެކްޓް ކުރަން. ކަނެކްޓް ކޮށްފަ އޭތިން އަނެއްކާސް ޑިސްޓްރިބިއުޓް ކުރަން. އެހެންވީމަ މިހާރު ހުޅުލޭގަ ޖަހާފަ ހުރި 5.5 މެގަވޮޓުގެ ސިސްޓަމަށް ކަނެކްޓް ކޮށްފަ ހުރި. އެކަމަކު it is not enough to power the whole of މާލެ. އެހެން ސްކޫލްތައް ވަކިން ގުޅާފަ ހުރި ނަމަ ކޮންމެސް ވަރަކަށް ކަރަންޓް ހުރީސް. އެކަމަކު މުޅި އެތި މި އިންނަނީ އެއް ވިއުގަޔަކަށް އެއް ނެޓްވޯކަކަށް ގުޅާފަ. އެހެންވީމަ އެތިން ކަރަންޓް އުފައްދާނެ. އެކަމަކު it's not enough to power the whole school or the whole of މާލެ. އެހެންވީމަ އެއީ ދެން ފިއުޗާގަ މި ކަހަލަ ސިސްޓަމްތައް ރަނގަޅުކުރަން މަސައްކަތް މި ކުރަނީ އެ ކަހަލަ ކަންތައް ނުވެވޭތޯ ބަލަން. އާދެ. މި ރާއްޖޭގެ ކިތައް އަތޮޅު އޮވޭ؟ ރާއްޖޭގަ އަތޮޅު އިންނަނީ 26. That is the natural atoll. ދެން އެޑްމިނިސްޓްރޭޓިވް އިންނަނީ 20 އެޓޯލްސް. އެއީ ރާއްޖޭގަ މި އެޑްމިނިސްޓްރޭޓިވް ނެޗުރަލް އެޓޯލްސް. ދިވެހި ރާއްޖޭގެ ފުރަތަމަ ނޭޗަރ ޕާކް އުފެއްދުނީ މިނިސްޓަރގެ ވަޒީރުކަމުގަ. އަދި އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ނޭޗަރ ޕާކް މުޅި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގައި އެކުލަވަން ވައުދުވެފަ. މިނިސްޓަރ ދެކިވަޑައިގަންނަވާ ގޮތުގައި މިފަދަ ޕާކްތަކަކީ ރާއްޖެއަށް ކިހާ މުހިއްމު ތަނެއްތޯ؟ މި ނޭޗަރ ޕާކް ދެން އުފެދުނީ މުޅިން ސީދާ މި އަހަރެންގެ ވަޒީރުކަމަކު ނޫން. އެހެންނަމަވެސް ވަރަށް ބޮޑު މަސައްކަތެއް ކުރިން އެކަންތައްތައް ދަމަހައްޓާ އެކަންތައް ކުރަން. ދެން މި ނޭޗަރ ޕާކްސްއަކީ ވަރަށް މުހިއްމު ތަނެއް މި for our well-being. މުޅި އެންމެންގެ ނޭޗަރ ޕާކަކަށް ދިޔާމަ ލިބޭ އުފާވެރިކަމާ، ލިބޭ މި ހިތްހަމަޖެހުމާ، އެއީވެސް ވަރަށް މުހިއްމު އެއްޗެއް އަހަރެމެން ހުރިހާ މި ދިޔާމަ. އެހެންވީމަ ނޭޗަރ ޕާކް އެބަހުރޭ މި މެރިން ނޭޗަރ ޕާކްސް ވެސް، ދެން އަނެއްކާ މި ލޭންޑް ބޭސްޑް ނޭޗަރ ޕާކްސް ވެސް. އެހެންވީމަ މި ކަންތައްތައް މިވަގުތު މިއޮތީ ޕްރޮޓެކްޓް ކުރެވިފަ 93 އޭރިއާސް. އެކަމަކު ނޭޗަ ޕާކްސް ގޮތުގަ މިހާރު ހުރި މި އަނެއް މެރީން ޕްރޮޓެކްޓެޑް އޭރިއާސް އާ ދެން އިންނަ ހުންނަނީ މި ބަޔޮސްފިޔަރ ރިޒާވް. ބަޔޮސްފިޔަރ ރިޒާވް އެބައުޅޭ ތިން ބަޔޮސްފިޔަރ ރިޒާވް ރާއްޖެ. ދެން ހުންނަނީ މެރިން ޕްރޮޓެކްޓެޑް އޭރިއާސް، އެމްޕީއޭސް، މި ދެން ނޫނީއާމު ޖެނެރަލް ޕްރޮޓެކްޓެޑް އޭރިއާ. އެކަމު މި ހުރިހާ ތަނެއް ވެސް ނޭޗަ ޕާކެއް ގޮތުގަ މި ކެޓަގަރައިޒް ކޮށްގެން އެކަންތައް ކުރެވިއްޖާމު އެ ވަރަށް މުހިއްމު ކަމެއް އަހަރެމެންގެ ވެލްބީންއަށާ އަދި މި އޭޒް އެން އިކޮނޮމިކް އެކްޓިވިޓީސް، އިކޮނޮމީއަށް މި ފައިސާ ހޯދޭނެ ގޮތްތައް ވެސް ބައިވަރު ކްރިއޭޓް ކުރެވޭނެ ތަންތަނަށް. އެހެން ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. ދެން ރާއްޖޭގަ މިހާރު މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމާފަ އޮތީ ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ ނޭޗަ ޕާކެއް ހަދަން. އެހެން އެކަންތައްތައް މިހާރު ކުރަމުން މިދަނީ. ކޮބާ ސުވާލު؟ 2030 ވަނަ އަހަރާ ހަމަޔަށް ރާއްޖެއަކީ ރިނިއުބަލް އެނަޖީ ބޭނުންކުރާ ނަމޫނާ ގައުމަކަށް ހެދުމަށް މަސައްކަތް ފަށާފައިވޭ. މި މަސައްކަތުގެ ދަށުން މިވަގުތު ރާއްޖޭގަ ކުރިއަށްދާ މަޝްރޫއުތަކަކީ ކޮބާ؟ ވަރަށް ބައިވަރު މަސައްކަތް. މި ރައިޓް ނައު ރިނިއުބަލް އެނަޖީ ރާއްޖެ ބަލާކަމަށް ވަންޏާމު މިހާރު މި ރިނިއުބަލް އެނަޖީ ބުނި ކެޕޭސިޓީއަކީ އަރައުންޑް 90 މެގަވޮޓްސް. ދެން 90 މެގަވޮޓްސްއަކީ އެއީ މުޅި ރާއްޖެ ބަލާކަމަށް. 90 މެގަވޮޓްސްއަކީ މިސާލަކަށް މުޅި މާލޭ ރިނިއުބަލް އެނަޖީއަށް ބަދަލުކޮށްގެން ހިންގާފިޔާމު މާލޭގެ ކެޕޭސިޓީ، މާލޭ މިވަގުތު މި ކޮންސިއުމް ކުރަނީ އަބައުޓް 65، 66 މެގަވޮޓްސް. އެހެންވެ މުޅި މާލެއަށް މި ކަރަންޓު ދޭވަރު ގިނައިން މުޅި ރާއްޖޭގެ އެބަހުއްޓޭ މި ރިނިއުބަލް އެނަޖީ ޖެހިފަ ނޫނީ ސޯލާ ޕެނަލް. ދެން މި we have to do a lot މި މުޅި އެއްކޮށް ރިނިއުބަލް އެނަޖީ ބަދަލު ކުރާ ކަމަށް ވަންޏާ. އެހެންވީމަ މި ދަނީ ބައިވަރު ކަންތައް ކުރަމުން. އެއީ ރާއްޖޭގެ ރަށްރަށަކީ، ގިނަ ރަށްރަށަކީ ވަރަށް ކުދި ކުދި ރަށްރަށް. ދެން އެހެންވީމަ ސޯލާ ޕެނަލް ޖަހާނެ ތަންތަނެއް ނެތް. ސޯލާ ޕެނަލް، ސޯލާ އެނަޖީ، ރިނިއުބަލް އެނަޖީއަކީ one form of renewable energy. ދެން އެބަހުރި ވޭވް އެނަޖީއާ މި ދެން ގޮސް ކަރަންޓުން މި މޫދު އަޑިން އުފައްދާ އެނަޖީއާ ވިންޑް އެނަޖީއާ. އެކަމް ވިންޑް އެނަޖީ ވެސް ރާއްޖޭގަ އެހާ އަދި ފީސިބަލް ކަމަކަށް ނުދައްކާ، because we don't have enough wind at a lower level. ވަރަށް މަތީގަ ހުންނަ ކަނޑުއަޑީގަ ހުރި ކަރަންޓުން ވެސް އުފެއްދޭނެ، ބަޓް އެކަމް އަދިވެސް އެއްޗި އެ ޓެކްނޮލޮޖީއާ ފީސިބިލިޓީ is not right. ދެން އެހެންވީމަ އެންމެ މުހިއްމު އެއްޗަކަށް މި އިންނަނީ ހުރިހާ އެންމެންނަށް ޓްރައިޑް އެންޑް ޓެސްޓެޑް މި ޓެކްނޮލޮޖީއަކީ ސޯލާ. ސޯލާ އެކަން ވާގޮތަކީ މިހާރު ރަށްރަށުގަ އެ ސްޕޭސް ނެތިގެން އުޅެނީ ޖަހަން. އެހާ ބޮޑު ސްޕޭސެއް ބޭނުންވާތީ. And now we are coming up with floating solar. މޫދުގަ ބޮޑެތި ފްލޯޓްސް ހަރުކޮށް ފްލޯޓިން ސޯލާ. ސޯ ރާއްޖޭގަވެސް މިހާރު މި 100 މެގަވޮޓްސްގެ ސޯލާ ޕެނަލް ސިސްޓަމެއް ޖެހުމުގެ ޕްރޮޖެކްޓެއް ވެސް އެބަ ހިނގާ. އަދި އައްޑޫ ސަރަހައްދުގެ 10 މެގަވޮޓްގެ ސޯލާ ޕެނަލް. އެހެންވީމަ އެކަހަލަ ނިއު ފޯމް އޮފް އިނޮވޭޝަންސް މިބުނީ ސޯލާ ޕެނަލް ހަރުކުރާނެ ގޮތްތައް ވެސް އަނެއްކާ މި ފްލޯޓިން ސޯލާ މިކަހަލަ ކަންތައްތައް ކޮށްގެން މި ދެންމެ ތިބުނި ގޮތަށް މަސައްކަތަކީ އެ ހިސާބަށް ދެވޭނެ. އެހެންވީމަ އެކަންތައްތައް ކުރަން ވަރަށް ބޮޑެތި މަސައްކަތެއް. އެހެންވީމަ މިހާރު އެބަ ޕްރޮގްރާމްސް އެބަ ހިނގަން، I don't know whether you have heard about މަގޭ ސޯލާ. އަޑުއެހިންތަ؟ މަގޭ ސޯލާ. މަގޭ ސޯލާއަކީ އަހަރެން ގޭގަ އަހަރެން އަމިއްލަ ސޯލާ ޖަހަނީ. އެ ސަރުކާރުގެ ޕްރޮގްރާމެއް. ދެން އެހެންވީމަ އެ ސޯލާ ޕެނަލް ޖެހެން ވާގޮތަކީ އޭނަ ގޭގަ އެ ހިންގާ މި ބޭނުންކުރާ ކަރަންޓުގެ ވަރަށް ބޮޑު ބައެއް މި ސޭވް ވެގެންދާނެ. So when the electricity bill comes އޭތި ކުޑަވެފަ ހުންނާނެ. ސޯ އޭނަ ގޭގަ ޖަހާ ކަރަންޓް މި ޖަހާފަހުރި ސޯލާ ޕެނަލުން އޭގެ ކަރަންޓުގެ ހަރަދުތައް ބޮޑު ބައެއް ސަލާމަތްވެގެން. އެހެން that is also a program. މަގޭ ސޯލާ. އެވެސް މިހާރު ހިނގާ ޕްރޮގްރާމް. އެހެންވީމަ ބައިވަރު މަސައްކަތެއް ކުރަމުން މިދަނީ. ކޮބާ ހަނދާން ނެތުނު ސުވާލު ކޮށްލަން ހިނގާ ފުރުސަތު ދެމާ މިފަހަރު ދޯ. ރާއްޖެ އީކޯ ފްރެންޑްލީ ގައުމަކަށް ހެދުމަށް މިހާރު އަޅާ ފިޔަވަޅުތަކަކީ ކޮބާ؟ އީކޯ ފްރެންޑްލީ ގައުމަކަށް އެޅުމަށް ދެންމެ މި ދެއްކި މި ހަމަ ރިނިއުބަލް އެނަޖީ މަދު ކުރެވިއްޖެއްޔާމު، ރާއްޖެ ގިނަ ކުރެވިއްޖެއްޔާމު، މި ރާއްޖެ ގެންނަ މި ފޮސިލް ފިއުލް، you said fossil fuel. ފޮސިލް ފިއުލް މަދުކުރެވިއްޖެޔާމު އެއީ we burn less fossil fuel. އެހެން ވެއްޖެޔާމު އަހަރެމެން ފޮސިލް ފިއުލް ބާން ކުރަން މަދުކުރެވިއްޖެޔާމު އެއީ އިކޯ ފްރެންޑްލީގެ މި އެއް ކަންތައް. ދެން އަނެއް ކަމަކީ މިހާރު އަހަރެމެން މި ކުރާ ކަންތައްތައް ވޭސްޓް މެނޭޖްމަންޓް. ރަނގަޅަށް ވޭސްޓް، މިހާރު ހުރިހާ ރަށެއްގަ ޕްރޮޕަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރތައް ހެދުމުގެ މަސައްކަތް މި ކުރަނީ. އެހެން މޯސްޓް ޕްރޮބްލީ މިހާރު ނިމޭ ރާއްޖޭ ކޮންމެ ރަށެއްގަ ހުންނާނެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ. އެހެން އެވެސް ރަނގަޅު ގޮތުގަ ވޭސްޓް މެނޭޖް ކުރާއިރު، އަދި ސެންޓަރެއް ހެދިޔަސް ނުނިމޭނެ. We all have to be educated. How do we manage? މިހާރު ސެގްރިގޭޓް ކުރަން. ޕްލާސްޓިކްސް، ވުޑް، ދެން ގޮސް މި އަނެއް ކޮމްޕޯސްޓް ކުރެވޭ ކަހަލަ ވޭސްޓް އެއްޗިތައް ސެގްރިގޭޓް ކޮށްގެން އަޅާގެން އެކަންތައް ކުރުން. ދެން މަގުމައްޗަށް ކުނި އުކާ ނުލުން. އަދިވެސް sometimes we see people just throwing waste. އެކަންތައްތައް ވެސް މަދުކުރެވޭނެ ގޮތްތައް މި އެޑިއުކޭޓް ކޮށްގެން ކުރުމަށް. އެ ހުރިހާ ކަމެއް ކޮށްގެން މި އިކޯ ފްރެންޑްލީ މި ސްޓޭޓަކަށް ނޫނީ ގައުމަކަށް ހެދޭ. ދެން އޭގެ އިތުރަށް އިނގޭ ދޯ ރާއްޖޭގަ މި ފެން ވެސް މި ޕްރޮޑިއުސް ކުރަނީ، the water we use is from salt water މި ޑީސެލިނޭޓް ކޮށްގެން. އިނގޭތަ އެކަންތައް؟ އެކަންތައް ކުރަން it takes a lot of energy to produce fresh water from salt water. އެ ޕްރޮޑިއުސް ކުރާ އެއްޗެއް ވެސް މި އެ އެނަޖީ ލެސްކޮށް ކޮންސިއުމް ކޮށްގެން ޕްރޮޑިއުސް ކުރުމަށް އަހަރެމެން އޭތި ސަސްޓެއިނަބަލްކޮށް ޔޫސް ކުރުމަށް. We should not waste water. އެ ވަރަށް އަގުބޮޑު، ދުނިޔޭގެ ހަމަ އެންމެ އަގުބޮޑު އެއްތަނަކަށް ވާނެ ފެން ޕްރޮޑިއުސް ކުރަން ރާއްޖެ. އެހެން އެ ކަންތައްތައް ވެސް ރަނގަޅަށް މެނޭޖް ކޮށްގެން ހުރިހާ އެންމެ އެއްކޮށް ކުރެވިއްޖެ ކަމަށް ވަންޏާ އެވެސް ހަމަ މި އިކޯ ފްރެންޑްލީކޮށް ކަންތައްތައް ކުރަން. ސޯ، މި ހުރިހާ ކަމެއް ކޮށްގެން މި ދެން the outcome is eco friendly. So, it's not only one gadget, it's މި ޓެކްނޮލޮޖީއާ، ގެޖެޓްސްއާ، މީހުންގެ ބިހޭވިއާއާ، how you use it، މި ހުރިހާ ކަމެއް ކޮށްގެން މި ކަންތައްތައް ކުރެވޭ. So, that's what we are trying to do. And މި ހުރިހާ ކުދިންގެ ހެލްޕް ބޭނުންވާނެ އެކަމަށް. ވަރަށް އިންޓްރެސްޓިން، ވަރަށް ތަފާތު ސުވާލުތަކެއް ކުދިން މިނިސްޓަރ އަމާޒުކޮށްފި. ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ވެސް އެބަ ސުވާލެއް ތިމާވެށީގެ ދުވަހު ތިމާވެށީގެ ވަޒީރާ ކޮށްލަން. މިފަހަރުގެ މި ދުނިޔޭގެ ތިމާވެށީ ޖަމިއްޔާ މި ކަނޑައަޅާފައިވާ ތީމް ނުވަތަ ޝިޢާރަކީ މި ބީޓް ޕްލާސްޓިކް ޕޮލިއުޝަން. އަޅުމެންގެ ރާއްޖެއާ ވަރަށް ގުޅުން ހުރި ކަމެއް. އަޅުމެން އެކަމަކާ ދެކޮޅަށް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މަސައްކަތް ކުރާތާ. އެހެނަސް މިއަދާ ހަމައަށް އައިރުވެސް އަދި މުޅިން އެއްކޮށް އަޅުމެންނަށް އެއަކާ ދުރަށް ނުއެއްދެވޭ. އެހާ ވަރުގަދަ އެއްޗެއް ޕްލާސްޓިކް މީ. ކޮބައިތޯ ސަރުކާރުން މިހާރު ކުރަމުން ގެންދަވާ މިނިސްޓަރގެ ބެލުމުގެ ދަށުން ކުރެވޭ މަސައްކަތަކީ ޕްލާސްޓިކާ ދެކޮޅަށް؟ ޕްލާސްޓިކް ދެން އެއީ ވަރަށް އުނދަގޫ އެއްޗެއްތަ އެއްކޮށް ނައްތާލަން. އެއީ އަޅުގަނޑުމެންގެ މި ލައިފްގަ މި ގައިގަ ހަމަ ހަރުކޮށްފަ އިންނަ އެއްޗެއް، ޕްލާސްޓިކްގަ ހަރުކޮށްފަ އިންނަ. އެހެންވީމަ މި އެކަމަކު އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ބޭނުންކުރާ ޕްލާސްޓިކް މަދުކުރުމާ އަދި ބޭނުންކުރާ ބައެއް ކަހަލަ ޕްލާސްޓިކް އެއްކޮށް ހުއްޓާލުން. އެގޮތުން މި މިސާލަކަށް ޕެޓް ބޮޓުލްސް. މިހާރު މި ޕެޓް ބޮޓުލްސްގެ ރާއްޖޭގަ ބޭނުންކުރެވޭނީ 500 މިލިލީޓަރަށްވުރެ ދަށް ޕެޓް ބޮޓުލްސް، ދަށް ޕެޓް ބޮޓުލްސްއެއް ބޭނުމެއް ނުކުރެވޭ. އެ ސްމޯލް ކޮންޓޭނަރ އެއަށްވުރެ މަތި ހުންނަ. އެކަމު އޭގެ އިތުރަށް މި ހަމަ ކޮތަޅުވެސް އެކި ތިކްނަސްގެ ވަކިވަރަކަށް ތިކްނަސް ދަށްވެއްޖެއްޔާމު ނުކުރެވޭނެ. އެހެން މިކަހަލަ ކަންތައްތައް މި ޕްލާސްޓިކްސްއަށް އެ މަސައްކަތްތަކެއް ކުރާއިރު މި އެބަޖެހޭ އަމިއްލައަށް އަޅުގަނޑުމެން ސެލްފް އެޑިއުކޭޓް ވާން އަމިއްލައަށް that I will not use a plastic bag for my shopping. އެހެން އަމިއްލައަށް މިސާލަކަށް ގޭގަ ގެންގުޅޭ މި އެހެން ކަހަލަ ޕޭޕަ ބޭގްސް ނޫނީ ގޭގަ ގެންގުޅޭ ރިސައިކަލް ކުރެވޭ ކަހަލަ ޕްލާސްޓިކް ބޭގް ވެސް ރިސައިކަލް ކުރެވޭ ކަހަލަ ބޭގްސް ހޯދައިގެން އެކަންތައްތައް ކުރުން. އެހެންވީމަ ދެން އަނެއް ކަމަކީ މޫދަށް ޕްލާސްޓިކް އެޅުން ނޫނީ މި ބޭރު މި ގޮސް ޕްލާސްޓިކްތައް މި ތްރޯ މި މަގުމައްޗަށް އެގޮތް އުކާނުލުން. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް މަދު ކުރެވިއްޖެ ކަމަށް ވަންޏާ މި މައިކްރޯ ޕްލާސްޓިކަށް، މި ޕްލާސްޓިކް ކޮތަޅުތައް ވެސް ހަމަ މި ހޫނުވީމަ ކުދިކުދި ލޮލަށް ނުފެންނަ ވަރަށް މައިކްރޯ ޕްލާސްޓިކަށް ވެގެން އިޓް ގޯސް، އަހަރެމެންގެ މި އިންޓޭކް، މި ފުޑް އިންޓޭކް ތެރެއަށް ވަދެއްޖިޔާމު ދެން it's a different story. މި ކަންތައްތައް ކުރުން މަދުކުރުން އަސްލު މުހިއްމު ކަމަކީ. ޕްލާސްޓިކްސް އަމިއްލައަށް ބޭނުން ކުރުން މަދުކުރުން އެއީ ކަންނޭނގެ އެންމެ މުހިއްމު އެއްކަމަކީ. އޭރުން ދެން އެއަކަށް މާކެޓެއް ވެސް އެކަމަށް ކުރަން މި އެއްޗިހި ވިއްކާކަސް ނޫޅޭނެތާ. އެހެންވީމަ މި އޭޒް ވީ ގޯ އަލޯންގް މި އެއްޗިހި މަދުކުރުން. ދެން ޕްލާސްޓިކް ބައެއް ކަހަލަ އެއްޗިހި އަދިވެސް ދެން ޕްލާސްޓިކްގެ އޯލްޓަނޭޓިވްއެއް ހޯދަން މިހާރު މަސައްކަތް ކުރަނީ. ދުނިޔޭގަ ވެސް މި އިންޓަރނޭޝަނަލް އޯގަނައިޒޭޝަން އަދި ޕްލާސްޓިކް ޓްރީޓީއެއް ވެސް ހަދަން އެބައުޅޭ ޕްލާސްޓިކް މަދުކުރަން. މި maybe after a couple of years ނޫނީ after few years later ވަކިވަރަކަށް ޕްލާސްޓިކް ބޭނުންކުރުން މަދުކުރުން އިންޓަރނޭޝަނަލް ޓްރީޓީއެއް އެންމެން އެއްބަސްވާ އެ މަސައްކަތް ވެސް ކުރަމުން މިދަނީ. އެހެންވީމަ މި މަސައްކަތުގަ ހުރިހާ އެންމެން އެއްކޮށް އެއްބާރުލާން އުޅުނީމަ ހަމަ ފިހާރައަށް ދާ ފަހަރު ހަމަ ކޮތަޅު ދިއްކޮށްލީމަ، އެ ކޮތަޅު ހިފައިގެން ދިޔުމުގެ ބަދަލުގަ if you take your own bag then that's އެގޮތަށް މަސައްކަތް ކޮށްގެން މިކަންތައް އަސްލު ކުރެވޭނެ. ވަކި އެކަކު ނޫނީ ސަރުކާރުން އެކަނި މިކަންތައްތައް ކުރަން އުޅެގެން ނޫނީ ވަކި އޯގަނައިޒޭޝަނަކުން ކުރަން އުޅެގެން މިކަމެއް ނުވާނެ. So it has to be everybody's effort to make sure that plastic is reduced. އަޅުމެން މި ތިމާވެށީގެ ދުވަހާ ގުޅިގެން ހަމަ ވަޒީރާ ސްކޫލް ކުދިންނާ ބައިވެރިކޮށްގެން މި ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމް ހަމަ ގާތްގަނޑަކަށް ނިމުމަކަށް މިއައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު ހަމަ ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ އަދި ކުދިންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށްޓަކާ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ އިނގޭތޯ. އަދި ހަމަ މި ޓޯކް ޝޯގެ ބައިވެރި ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ޝުކުރު އަދާކޮށްލަން. ތި ކުދިން ހަމަ ހިތުގަ އުފެދޭ ތިމާވެށީގެ ދާއިރާއިން ކުރިއަށް މި ރާއްޖޭގެ ކުރިމަގު ބައްޓަން ކުރަން ތިބީ ތި ކުދިން ހަމަ ހިތުގަ އުފެދޭ ސުވާލުތަކާއެކީގަ އަޅުމެންނާ ބައްދަލުކޮށްލީތީ ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދުނިޔޭގެ ތިމާވެށީގެ ދުވަހާ ގުޅިގެން ގެނެސްދިން ޚާއްޞަ ޓޯކް ޝޯއެއް. މި ވަޒީރާ އަދި ހަމަ ކުދިން ބައިވެރިކޮށްގެން ކުރިއަށް މި ގެންދިޔަ ޝޯގެ ތެރޭވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ތިމާވެށީގެ ދާއިރާގަ ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ ގޮތުން މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް. މި އީދުގެ އުފަލުގަ ބައިވެރިވެލާ، ނުވާށޭ އެކަކުވެސް ބައިވެރި ނުވާ. އުފާވެރި އަޟްޙާ އީދުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އަލައިކުމް. ވެމްކޯގެ ފަރާތުން މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޒްނީނާ. މިފަހަރުވެސް އަޟްޙާ އީދު ފާހަގަކުރުމުގެ ގޮތުން ހުޅުމާލޭ ސެންޓްރަލް ޕާކަށް ކުރިއަށް ގެންދާ އީދު ހަވީރުގަ އަޅުގަނޑުމެން ވެމްކޯ އިން ބައިވެރިވަން. ވެމްކޯގެ ސްޓޯލުން ފެނިގެންދާނީ ކުޑަކުދިންނާ ގުޅޭ ހިތްގައިމު މަޖާ ކުޅިވަރުތައް. އެހެންކަމުން ޖޫން 6، 7، 8 މި ތިން ދުވަހު ހުޅުމާލެ ސެންޓްރަލް ޕާކްގެ ވެމްކޯގެ ސްޓޯލަށް ވަޑައިގެން އަޅުގަނޑުމެންގެ މި ކުޅިވަރުގަ ބައިވެރިވެލައްވާ. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަނުން ތިޔަ ބޭފުޅުންނަށް ހިލޭ ބަލާލެވޭނެ އަދި އަޑުއަހާލެވޭނެ. ދުނިޔޭގެ ކޮންމެ ތާކު ހުރެގެން ކޮންމެ ގަޑިއަކު ޕީއެސްއެމްގެ ޗެނަލްތައް ބަލާލުމަށް އަވަހަށް ޕީއެސްއެމް އެއާ އެޕް ޑައުންލޯޑް ކުރައްވާ. މިހާރު އެޕް ސްޓޯރުންނާ ގޫގަލް ޕްލޭ ސްޓޯއިން ވެސް މި އެޕް ޑައުންލޯޑް ކޮށްލެވޭނެ. ޕީއެސްއެމް ލެންސް. އިންސާނިއްޔަތަށް ކުރާ ޚިދުމަތް. ހިލޭ ސާބަހަށް ކުރާ